ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า ป้อแม่ครูบาอาจ๋ารย์อันเป๋นตี้เคารพนับถือสักการะปู๋จาสูงสุด ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านและผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ได้รับเมตต๋าจากตางผู้อำนวยก๋านในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชาโดย ในเมตต๋าของต้านพระครูอภิวัฒนวิกรม และผู้อำนวยก๋านทุกๆ สถานีในเครือข่าย บ่เต้าแต่นั้น ขอบคุณตางสถานีวิทยุตางจังหวัดเจียงฮาย ตี้ได้นำเทปรายก๋านไปออกหื้อปี้น้องญาติโยมศรัทธาได้ฮับฟังกั๋นในยามค่ำคืนตวย พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์องค์เณร และ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ติดต๋ามฮับชมฮับฟังรายก๋านนี้ ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว หน้าจอเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน หรือว่าสถานีวัดฝายหิน หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านครูบาอาจ๋ารย์ตี้ได้เข้ามาแล้วก็ได้กดสัญญาณหรือว่าลิงก์ หรือว่าแชร์รายก๋านนี้ไปยังหน้าจอของเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ หรือตุ๊ลุงในวัง เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาแล้วเน่อ หายไป 2 วัน ก็เพราะว่า ติดภารกิจ แต่ว่าเสียงยังอยู่ตลอดทุกวัน วันนี้เจริญปอนต้อนรับตางหน้าจอเฟซบุ๊กไลฟ์ เจริญปอนต้อนรับต้านด็อกเตอร์อินสม เตปิน พิทยาจารย์ ปู่จารย์ เปิ้นฮ้องหยังอะ ปู่จารย์ทั่วราชอาณาจักรเนาะ จารย์เสียงทอง ตะวาได้ยินเจียวเจียวปู้น ปราสาท วัดปราสาทปู้นน่ะ อนุโมทนาขอบคุณเน่อ เจริญถวายก๋านต้อนรับต้านเจ้าพระมหาคมสัน จากกรุงเทพมหานคร กราบไหว้สาครับสาธุ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบถวายการต้อนรับต้านเจ้าพระครูวิมลรัตนวัฒน์ หรือว่าต้านเจ้ามหาพรหมวิมลวัฒน์ แห่งวัดจอกป๊อก พวกจ๊างเงินปอสะล้อลากเล่นครับ ขอบพระคุณนะครับเนอะ ตี้เข้ามาติดต๋าม เจริญปอนต้อนรับแม่หนูสุพินวิทยา เจริญปอนต้อนรับโยมป้อสุวัฒน์ อินใหญ่ เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนรับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิวเนอะ ก่ำลังเข้ามาติดต๋าม ไล่กั๋นเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ก็ช่วงนี้อากาศแปรปรวนเนอะ ครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมเฮา ช่วงนี้วันสองวันมานี้อากาศจะเย็น บางวันก็ฮ้อน เนี่ย ลักษณะอากาศเช่นนี้แหละ โดยเฉพาะ สว สว ผู้สูงวัย 60 ขึ้นไปก็เป๋น สว แล้วเนาะ อย่างตุ๊ลุงนี่ บางวันก็ฮ้อน บางวันก็หนาว อากาศแปรปรวนอย่างเงี้ย เป๋นอุปสรรคต่อร่างกาย ก็พยายามประคับประคองธาตุขันธ์ ดูแลสุขภาพกั๋นไป ตึงครูบาอาจ๋ารย์เฮาตวยเนอะ พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาก็ดูแลกั๋นไป ยังบ่หายกระแอมกระไอตวยเนอะ แต่ว่าลดลงเบาลงไปนัก ก็เวลาบรรยายก็ดี เตสน์ไปก็ดี ก็เดี๋ยวก็อะแฮ่มอะแฮ่ม ก็ขอสุมาอภัยตี้เสียงอาจจะสร้างความรำคาญให้กับทุกท่าน ดูแลรักษาสุขภาพกั๋นไป ในช่วงนี้เจียงใหม่เฮาก็ฮู้สึกว่าจะคลาคล่ำไปด้วยนักท่องเที่ยว บ่ใจ้ว่าเจียงใหม่อะ เกือบจะทั่วเถอะ แต่ว่าเจียงใหม่เฮานี่จะเป๋นเมืองแห่งก๋านท่องเที่ยวหน้อย บางท่านเปิ้นก็มาสัมผัสอากาศหนาว มาผ่อเหมยขาบ มาผ่อซากุระเมืองไทย มาแอ่วผ่อหลายๆ ตี้ เพราะฉะนั้นรถราก็จะติด ในช่วงชั่วโมงเร่งด่วนนี่รถจะติด ข้ามถนนหนตาง อย่างโดยเฉพาะหน้าวัดวังสิงห์คำนี่ ตังขวาก็ดีผ่อ ตังเหนือก็ดีผ่อ ตังใต้ก็ดีผ่อ ในช่วง 7 โมงเจ๊า หรือว่าในช่วง 5 โมงมะแลงนะ โอ้ มหาบดีตุ๊ลุงก็บ่ออกไป กว่าจะได้ออกไปนี่ คอปอแงก เหลียวซ้าย เหลียวขวา ต๋อนในเวียงก็รถจะติด ก็จ๋ำเป๋น เปิ้นก็จะบ่ไปไหนเนาะ ก็พยายามเนอะ พยายามหยังตุ๊ลุง ก็ระมัดระวัง มีสติ ในก๋านขับขี่ยวดยาน เดินต้าเดินตางไปหั้นไปนี่ ก็ขอหื้อแคล้วคลาดปลอดภัยเหมือนกั๋นทุกคนทุกท่านเนอะ เข้าสู่หัวใจ๋รายก๋านเสียก่อน ค้างแหมหลายผูกอยู่ จันตะฟองสมุทรยังบ่จบเตื้อเนอะ มีตึงหมดตึงมวลกั๋น 16 ผูก ก่ำลังขึ้นมาสู่ผูกตี้ 10 วันนี้จะตันสุดบ่สุด ถ้าผูก 10 จบก็ขึ้น 11 เนาะ เจริญปอนเนอะ โยมระวิวรรณ อินมี โยมชนจันทร์ ซอนคำ ก่ำลังเข้ามากั๋น โยมทองคำ ทิวงศ์คำ น้อมจะเจริญปอนต้อนรับทุกท่านตวย จันตะฟองสมุทรในต๋อนตี้แล้ว ผูกตี้ 10 ต๋อนตี้ 1 ลำดับลำดามาเถิงยังสามาวดี หลังจากตี้ไปซักผ้าซักครัวไปตาก แล้วก็ ตางจันตะฟองสมุทรก็ไปสู้รบปรบมือกับพญายักษ์อยู่ โดยเฉพาะแม่ไปซักผ้าซักครัวแล้วไปเผลอมิ่งหลับ ด้วยบุพกรรมหรือว่าหยังจะมาตันบ่ฮู้ ก็เลย มีป้อก๊าสำเปา ป้อก๊าสำเปา ก็ล่องสำเปา ล่องเฮือ ล่องหยังมา มาปบมาปะเข้าใส่ ก็เกิดปฏิพัทธ์ ไปอุ้มเอาสามาวดี แม่ของจันตะฟองสมุทร โดยจุดประสงค์เพื่อตี้จะเอาไปเป๋นภรรยา ก็อุ้มไป ต๋อนอุ้มครั้งแรกนั้น มีปฏิกิริยานางก็บ่ฮู้สึก บ่ฮู้คิง บ่ฮู้ตั๋ว อุ้มไป ใส่เฮือสำเปาเสร็จ ก็ล่ำล่องลอยไป ครั้งตี้สอง นางก็ยังบ่ตื่นเตื้อ แต่ว่าเข้าหาบ่ได้ กำนี้ฮ้อน เกิดความร้อน ด้วย เปิ้นฮ้องหยัง บารมีมันบ่เถิงกั๋น เกิดความฮ้อนนี่หยังก็บ่ได้ ก็นางก็สะดุ้งตื่นขึ้นมา มาฮ่ำไห้หาลูกหาเต้าว่า เออ ต้านเจ้าเอาข้าเจ้ามาเนี่ยจะใด ข้าเจ้าก็มีลูกมีเต้า ต๋อนนี้ลูกไปอยู่ ไปรบไปผาบกับยักษ์ปู้น ก็นางก็ไห้หอนวอนตุ๊กข์ เถิงแม้นว่าป้อก๊าสะเปาจะปลอบประโลมจะใด นางก็ตึงบ่ฟัง ขอเอาไปปิ๊ก ขอเอาไปผ่อ เอาไปหื้อลูก เอาไปอยู่กับลูกกับเต้าเต๊อะ และต๋อนตี้แล้วมาเถิงตี้นี่ เวลาหมดจบลงไป วันนี้มาฟังกั๋นต่อเน่อ ในจันตะฟองสมุทรผูกตี้ 10 ต๋อนตี้ 2 เป๋นลำดับไป กะเดี่ยวต๊ายรายก๋านก็ก้อยมาปบมาปะกั๋นต่อ แล้วก็จะได้ประชาสัมพันธ์ข่าวสารงานบุญ อู้จ๋ากับปี้น้องศรัทธาตั๊กตายทั้งตางเฟซบุ๊ก และก็ตางสถานีวิทยุเน่อ ณ โอกาสบัดนี้ เจิญทุกท่านตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจันตะฟองสมุทร ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา จันตะฟองสมุทร ลำดับมายังบ่ตันสุดเตื้อเน่อนา ขอเจิญมวลหมู่ศรัทธาตังหลาย จุ่งได้จิตต๋ามถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นี้จักเหลียวจักจะกล่าวเถิงเมืองเก่าปุระนคร อันเป๋นบ้านเกิดเมืองนอน ของนางหนอดเนาจันตะสามานั้นเล่า ลวดบ่รุ่งเรือง ตั้งแต่เขาเอานางแป๋งเมืองไหลน้ำ บ้านเมืองซ้ำกลับกลาย ฉิบหายวายวอด เข้าน้ำหอดหายไป น้ำฟ้าสายฝนก็บ่ตกลงต๋ามฤดูเข้ากล้า จาวเมืองมีนาหมองเหงา ต่างก็ซบเซากั๋นอยาก เปื้อเจ้าเมืองหากบ่มีธรรม จ๊างม้างัวควายก็ต๋าย เก๋ณฑ์ต๋ายห้า ปิจะเข้ากล้าก็บ่งอกงาม เปื้อพญา ไปฟังกำกิจจเสนา ผู้ใจ๋บาปลูกน้องหากบ่มีโต้ษสัง หื้อเขานำไปไหลน้ำ บ้านเมืองซ้ำลวดเสื่อมโทรมแลนา ส่วนพญาสิริมิถิราช ตั้งแต่เอานางน้อยนาฏสามาใส่แปไหลกงกา ไปเล่าลวดมีความโศกเศร้ากิ๋นแหนงใจ๋ เพราะอาลัยหาลูกแก้วบ่มีหวังแล้วจุคืนวัน จ๋นบ่ใคร่ออกว่าก๋านเมืองสังสักสิ่ง ย้อนอาลัยลำยิ่งลูกสายใจ๋ ส่วนนางสะหลีปิมปาแม่แอ่ไท้ ก็มีแต่ฮ้องร่ำไห้ตึงวัน จ๋นมีผิวพรรณผอมต้องย้อนเวทนาหานางนาฏน้องสามาวดี อันเป๋นบุตรีลูกเต้า บางวันนางบ่กิ๋นข้าว บางวันนั้นเล่ามีแต่ไห้หา มีน้ำต๋าไหลบ่ขาดนา ย้อนอินดูลูกกำพร้าของต๋นแลนา อะถะกาเล ในกาละนั้นเล่า อันว่าป้อก๊าสะเปา มันก็เอานางหนอเนา หื้ออยู่เฝ้าแต่สะเปา บ่เข้าไปกวนเก๊า นางนาฏน้องหมดจากก๋านเกี่ยวข้องสิเนหา มันก็เอาสะเปาขึ้นน้ำมาใจ๋ใจ๋ จ๋นมารอดต้าใหญ่เมืองหลวง ปุระนครตี้หั้น มันก็พิจารณาสอดดันว่าจักเอานางหน่อจันทร์ไปถวายยังต๊าวบุญผาย พญาใหญ่สิริมิถิราชา ก็จักได้ฮับปัณณาก๋านจ๋ำนวนมาก กันกูหากจักเอา เป๋นเมียก็เข้าหาบ่ได้ เป๋นอันฮ้อนไหม้นักหนา กันมันกึ๊ดแล้วนา ก็เอาสะเปาไปจอดต้า เปื้อจักเอาครัวก๊าออกขาย ควรกูเอาไปถวายเสียก่อนแล้ว ก็มาขายผ้าผ่อนครัวใบแลนา ส่วนอันว่านางจันตะสามา ก็ฮู้ว่าสะเปาจอดต้าเฮือของตั๋ว ก็มีใจ๋หนัวจื้นสู่ว่าจักได้หันแม่กิ๋นกรูมารดาตี้นั้นนา ป้อก๊าสะเปา ก็เรียกเอานางนาฏน้อยจันตะสามาว่า เฮาราจักไปก๋างเมืองใหญ่ จักไปกราบไหว้พระแก่นไท้ราชา นางก็มโนมนารีบร้อนออกมาจากต๊องสะเปา นางก็ฟั่งนำหน้าคืนสู่ต้าวังหลวง ฝูงคนตังหลายตังปวงหลายหลากเข้าหันนางน้อยนาฏก็สังกา พ่องก็มาเจียรจากล่าวอู้ ว่าแม่นแล้วนางกลิ่นกูจันตะสามา พ่องก็มาเจียรจากล่าวต้าน ลางแม่นนางหน่อจันสามา ก็ลางมีบุตต๋าห้อยคาง เมื่อเอาสายแปไหล่วันนั้นนา นางหน่อจันก็หากว่ายังต้องมารฝูงจาวบ้านจากั๋นสะเซ้า พ่องก็ว่าลูกสาวเต้าของเฮา พ่องก็ว่าเมียป้อก๊าสะเปา ต่างคนก็ตอบต้าเถียงกั๋น จ๋นเสียงนั้นเนืองนันเถิงมี ก็เพราะเป๋นตี้บ่เจื้อใจ๋ตน บางคนก็ยืดคอผ่อ สั่งมาเหมือนแต๊หน่อนางจันตะสามา ตี้นั้นนา ก็เหลียวจ๋ากับจาวบ้านนา ปากต่อต้านเสียงหวานว่า ต้านตังหลายเหย ป้าปู่ปากั๋นอยู่สบายดีกา วันนี้ข้ามาฮอดเมืองต๊าวยอดปิต๋าแม่มารดาของข้า ยังมีอายุแผ่น่าอยู่สบายดีกา หมู่ต๋าสีต๋าสาจุผู้เขายังอยู่สบายกา ฝูงจาวบ้านได้ยินกำจ๋าของนางน้อยนาฏ เขาก็หากบ่สังกา เอากั๋นเข้ามาน้อมไหว้ว่า พระแม่ไท้ กลับมาต่างคนก็สีต๋าร้องไห้ พริร่ำถ้อยนานา นางจันตะสมาก็อดบ่ได้ ร้องร่ำไห้ตวยเขา ส่วนป้อก๊าสะเปาหันดั่งอั้น ก็ฮู้ว่าเป๋นลูกจั๊นพญา ก็มายอมือสากราบไหว้ สุมานางหน่อไท้จันตะสมา ว่าข้าบ่ฮู้แต๊นา พระแม่ไท้ ขอจุ่งได้ลดโต้ษโตสา ตี้ได้กล่าวกำนานาต่างๆ อันเป๋นกำหากบ่สม ตี้นั้นนางคิงกรมหน่อเนาก็จึงกล่าวถ้อยกำหวานว่า ต้านบ่มีโต้ษสังสักหยาด ข้าปงขาดอภัย และขอขอบใจ๋กับต้านตี้นำตั๋วข้าผ่านมาเถิงเมืองแลนา ตี้นั้นฝูงคนนั้นเนืองหลายหลวง หลายหลาก ต่างคนก็ออกปากกำถามหายังบุตราลูกน้อยไปคะค้อยอยู่ตางใด นางจะไขต้านต่อหื้อจาวเมืองป้อฮู้จุอัน อันเขาก็ปากั๋นโศกไหม้เปื้ออินดู ลูกแก่นไท้แป๋งเมืองแล้ว นางก็ปาเอาป้อก๊าสะเปา ขึ้นสู่ปราสาทไปไหว้กราบป้อปิตา ตี้นั้นนา พญาสิริมิถิราชหันลูกน้อยนาถปิ๊กกลับมา ก็มีความปิยาฮักลูกก็เศร้าโศกนานา อุ้มมาเอานางจันตะสามา ร้องร่ำไห้ปากก็ได้เจียรจา ว่าป้อกึ๊ดเติงหาลูกน้อย ตุ๊กข์ต่ำก้อยอยู่ตังวัน บ้านเมืองผันแห้งขอด ตั้งแต่ลูกน้อยออกไปป่าเมืองไป ฝูงไพร่ไตก็มากั้นอยาก มีความตุ๊กข์ยากกระหาย ลูกบ่ต๋ายกระเพาะบุญกำ ป้อง่าวล้ำบ่มีผญา ถูกเสนาสนส่อ บ่นานลูกน้อยป้อดาต๋าย ตี้นั้นนางตังหลายหนุ่มเฒ่า อันเป๋นคนใจ๊เจ้าเฮือนหลวง เขาปันปวงสะเซ้า หันลูกเต้าปิ๊กกลับมา ก็เอากั๋นสาขาบไหว้นางแก้วแก่นไท้จันตะสมา ส่วนนางสลีปิมปาต๋นแม่ได้ยินเสียงแผ่เถิงหู ว่านางบุญจูมารอด นางก็ฟั่งเข้ากอดหวันน้อม มือเกาะผันยังลูก ปอทันถูกดีใจ๋ ปอสลบสลายอ่อนก้อม ลมบ่ตอดต้องเถิงดัง คนตังหลายก็เอาน้ำมาหดหล่อนางหน่อแก้วคืนมา ก็จ๋าจ๋าไห้ไห้กอดลูกไว้กับอก ว่าแม่ใจ๋ตกอกขาด กั๋วลูกน้อยนาถแม่ต๋าย ตั้งแต่นี้ไปวัน ตั้งแต่ลูกไปวันนั้น แม่ไห้บ่ยางหิวใจ๋ กั๋วเจ้าไปตกน้ำวังใสวังใหญ่ ย้อนคนบาปใบ้กิจเสนา แม่โศกาตุ๊กข์ฮ้อนลวด บ่กิ๋นข้าวน้ำสังสัง แม่หวังหันหน้าลูก ใจ๋แม่ทันถูกยินดี นางสะเหลพิมปาแม่เจ้าก็ถามลูกเต้านานา ว่าลูกบุตราในต๊องของนางนาฏน้องไปไหน กาว่าต๋ายกว่าจอย นางยอดซอยจันตะสมาก็กะเล่าเรื่องแก่มารดา ตั้งแต่เก๊าตลอดต่อเต้าสุดปาย ว่าลูกจายอยู่ในป่าแอ่วสอดล่าดงดอน กันต๋าวันอ่อนจรเถิงค่ำ ลูกแก้วพร่ำกลับมาแลนาแม่เป๋นเจ้า ปานนี้เล่าลูกเต้าจะเป๋นสันใด จัก ไห้หาแม่เตียวผัดแผ่กลางดงนา นางจันตะสามาร้องร่ำไห้ หาลูกแก้วหน่อไท้ของต๋นแลนา สะหลีปิมปาต๋นแม่ก็น้ำต๋าแผ่ปังลง ส่วนพระองค์ต้านไท้พญาใหญ่สิริมิถิราชา ก็มากั้นน้ำต๋า ก็มากั้นน้ำต๋าไว้บ่อยู่ สงสารหมู่นางนาฏสนม ฝูงเจ้าหมู่นางนาฏสนม ก็ไห้สะสูสะสน ต่างคนก็มีน้ำต๋าย้อยนา ย้อนกรรมบาปกล้ามาตัน โดยประก๋านนั้นแลนา ตามัทถัง ปะกาเสนโต ตัสสะ อะหะ สัตถาสัพพัญญู พระพุทธเจ้า จักเล่านิยายเก่าหนหลังปาง เมื่อพระพุทธังได้เตียวสงสาร เวียนว่ายต๋ายเกิดในโลกโลกา ถูกกิจจเสนาผู้ใจ๋บาปขนาบหื้อพระปิตา เอาแม่ของพระตถาใส่แปไหลน้ำ ก็ยังบ่เสี้ยงซ้ำเตื้อแลนา ภิกขเว ดูราภิกขุตังหลายมวลมาก อันมีศีลบ่พรากเสียต๋น แม่ของพระองค์คำเจ้าฟ้า ไปซักผ้าตี้ต้ากงกา ป้อก๊าสะเปามาหันใส่ ลวดเอาไปถวายเต้าใหญ่ปิตา และมารดาแม่เจ้า กั๋นได้ปะกั๋นแล้วเล่า ก็ปากั๋นโศกเศร้าโศกาเวทนาใจ๋ใจ๋ กั๋นว่าได้สติคืนมาแล้ว ก็ถามหาลูกแก้วและนาง ลูกแก้วนางจันตะสามาและนา อัฏฐกาเล ในกาละนั้นเล่า กิจจเสนา ผู้เฒ่ากั๋นมันฮู้ว่านางลูกเจ้าได้ปิ๊กกลับมาเมืองเก่า มันกลัวอาชญาเล่าเอาต๋าย ก็หื้อก็เอาลูกเมียผันผายออกจากเมืองไป หาสหายเก่าเมืองปาลา อันเป๋นพญาเสพสาง เสวยเมืองกว้างปาราณสี เป๋นเสนาบดีกั๋นมาแต่ก่อน เมื่อครั้งอยู่บ่อนตักกศิลา เล่าเรียนวิชาฮ่วมห้อง ลวดเกี่ยวข้องเป๋นสหายกั๋น ก๋านเฮียนวิชาจบแล้ว ต่างก็กลับเมืองแก้วของใผมัน ส่วนเจ้าหอจันทร์ ก็ไปเสวยเมืองแตนป้อ อยู่สังก่อรุมรา ส่วนกิจจะเสนาก็กลับมาเมืองเก่า ในเมืองปุระนครเล่า ได้เป๋นเสนาก้ำขวา ของเหนือหัวพญาสิริมิถิราช ลวดเป๋นคนใจ๋บาป มาทำกรรมหยาบเอานาง ขนาบใส่เป็ดไหล่ เจ้าเมืองระส่ำระสาย เข้าหมายจะฆ่า หื้อคว่ำหน้าต๋ายไป กันว่านางสายใจ๋มารอด มันก็ล่วงฮู้สอดความใน ว่าพญาจักใจ๊เพชฌฆาต เอามันไปฆ่า หื้อคว่ำหน้าต๋ายไป มันก็เอาลูกเมียมันหนี เอาเข้าของดีๆ ต่างๆ ออกจากบ้านกลางคืน อันเจ้าเมืองใผบ่ฮู้ มันหนีไปอยู่เมืองปาราณสี มันแต่งไปทำดีอยู่ใจ๋ๆ เปื้อหื้อพญาได้ไว้ใจ๋มันแลนา ตะตา ในกาละนั้น อากั๋นพญาสิริมิถิราชาหายจากโศกาโศกเศร้า แล้วก็ฮ้องเอาพวกแก้วคนหาญ หื้อปากั๋นพร้อมหน้า ว่าสูจุ่งไปยับเอากิจจเสนา ไปฆ่ามันหื้อต๋าย แล้วรีบเอาว่าเข้าของหลายของมันมาหื้อเสี้ยง เอามาใส่เล่มใส่ช้าง อย่าหื้อได้เป๋นมารมาสนส่อ อันจักก่อหื้อวินาศฉิบหายแลนา ตี้นั้นเสนากล้าคนหาญก็ไปสู่บ้านกิจจเสนา อันข้าว่าเป่าว้างห่าง เข้าของดีบ่ค้างสัง เขาก็ถามคนบ้านตี้อยู่ไกล ใผบ่ฮู้ได้สักคน หมู่เสนาถอยหนไปว่าไอ ไปสากราบแก่เจ้าปราสาทสิริมิถิราช เมื่อพญาฮู้แล้วก็บอกแก่พวกแก้วคนหาญ ว่ากิจจเสนามารใจ๋บาปมันหนีไปก็หากลางแล้วแลนา สูบ่ต้องไปตวยหาแถมเล่า มันก็หากแก่เฒ่านักหนา เถิงเฮาบ่ฆ่ามันนา มันก็หากจักต๋ายบ่กลาด โดยมัจจุราชวำวาย ส่วนพญาก็หื้อคนตังหลาย แป๋งยังใบสีอันใหญ่ เข้าน้ำใส่จุประก๋าน แล้วหาหมอขวัญมาเรียกร้อง ยังขวัญนางนาฏน้อง จันทสมาวดี อันเป๋นบุตรีลูกเต้า แล้วปู่หมอเฒ่าก็เรียกขวัญนาง ว่าอาจะใจ๋โส อาจะใจ๋โย อาจะมังกะโล อาจะในวันนี้ ก็หากเป๋นวันดี มีสะหลีใสสะอาด ข้าจักเรียกขวัญนางแก้วนาฏจันทสมาวดี อันเป๋นบุตรีของพระราชามหากษัตริย์ใหญ่ ขวัญนางนาฏไท้อย่าได้ ไปอยู่ป่าไม้ดงนา ขวัญนางอย่าได้ไปอยู่ป่าคาดงกว้าง อันเป๋นตี้อยู่และจ๊างเสือหมี ตังราชสีห์ตั๋วใหญ่ กั๋นเรียกแล้วขอหื้อหน่อมา มา ขวัญนางอย่าไปเซาะหาลูกเต้า ขวัญนางอย่าไปอยู่เฝ้าอาสรมศาลา ขวัญนางอย่าไปอยู่กับต๋าปะสาป่าไม้ ขอหื้อขวัญนางหน่อไท้จุ่งมาจมเจย ขวัญนางจุ่งมาเสวยราชย์ในปราสาทแก้วหน่อมนเตียน อยู่เสถียรไปนา เป๋นมิ่งขวัญของไพร่ฟ้าประชาแลนา กั๋นปู่หมอเรียกขวัญนางหน่อเนาแล้ว ก็มัดมือนางหน่อแก้วตังสอง ก็มีวันนั้นแลนา ส่วนนางจันตะสามาก็บ่หายโศกาโศกไหม้ เพราะกึ๊ดเถิงลูกไท้ของต๋น นางก็มีกังวลใจ๋ใจ๋ บ่ได้อยู่สุขบ้าน น้ำต๋าปังบ่ขาดนา กั๋นกึ๊ดเถิงลูกหล้ายามใด ก็น้ำต๋าไหลอาบย้อย บางมื้อบางวันก็ลืมไปสะหน่อย ใจ๋จื้นจ้อยเป๋นเวลา กั๋นกึ๊ดใจ๋หาก็มาร้องไห้ กั๋นนางแก้วแก่นไท้เสวยปูนจา ก็กึ๊ดเถิงเติงหา ข้าคอยยังลูกน้อยในไพร อันกิ๋นหัวกลอยต่างเข้าในป่าดงป่าเซาคนเดียว กั๋นนางนาฏสนมมานั่งตวยเป๋นหมู่ จ๋ากล่าวอู้นานา นางก็ลืมไปเป๋นเวลา อยู่อย่างนี้มาใจ๊ใจ๋ บ่เว้นไว้สักวันแลนา ส่วนป้อก๊าสะเปา กั๋นมันเอาของขายเสี้ยงเมี้ยนขาด มันก็มากราบลาพระราชาสิริมิธิราช ก็หื้อรางวัลอันมากนานา เงินคำขาดหลายอย่าง จ๋นป้อก๊าหากปอใจ๋แล้ว มันก็กลับไปสู่ในตี้อยู่ของมันแลนา นิทธิตาขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุจันตะฟองสมุทร ผูกตี้ 11 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ จันตะฟองสมุทร ลำดับลำดา มาเถิงยังผูกตี้ 11 ผูกตี้ 10 เสด็จจบไป เวลามีก็ขึ้นสู่ผูกตี้ 11 ยังบ่ดันเสด็จจบเตื้อเน่อ โป่งวางไว้เต้าอี้ก่อน ในต๋อนนี้ จันตะสามาวดี อันเป๋นแม่ของโพธิสัตว์เจ้า นางสามาวดี อันเป๋นแม่ของโพธิสัตว์เจ้า จันตะฟองสมุทร หลังจากตี้ได้ปัดได้พรากกั๋น หลังจากตี้ป้อก๊าสะเปาไปอุ้มเอานางขึ้นจากต้าน้ำ ขณะตี้ไปซักผ้าซักหยัง เปื้อตี้หวังจะเอามาเป๋นภริยา แต่ว่าบุญญาปารมีของนางมีนัก ประกอบกับเปิ้นฮ้องว่าบ่ใจ้เป๋นเนื้อกู้กั๋น ป้อก๊าสะเปาก็บ่สามารถจะเยียะหื้อนางได้ ก็มากึ๊ดใจ๋ได้ว่า เออ เอาไว้ก็จะเยียะได้ก็บ่ดี เอาไปถวายพญาเจ้าเมืองถ้าจะดี ประกอบกับก็ก่ำลังจะไปขายครัวอยู่ ก็เลยล่องสะเปามาจ๋นเถิงบ้านเถิงเมืองเก่าของนาง สามาวดีจ๋ำได้ตี้ต้าเกยขึ้นเกยลง ว่า โอ้ นี่เป๋นบ้านเก่าเมืองป้อเมืองแม่เฮาลูนี่ ดีอกดีใจ๋ พอป้อกาสะเปาฮ้องมา นางสองฝั่งเตียวลำแน่ ป้อกาสะเปาขึ้นไปก่อน จาวบ้านจาวเมืองได้หันก็จ๋ำได้ว่า โอ้ อันนี้มันเป๋นลูกสาวป้อพญาเฮานี่ สิริโฉมยังงดงามเหมือนเดิมอยู่ บางพ่องก็บ่ใจ้ก้า เมื่อเอาไปนะเปิ้นมีต๊องลูก แล้วลูกยังบ่มี ถ้ามีลูกห้อยมาถ้าจะแม่น ต่างคนก็โจทนากั๋นไปต่างๆ นานา สามาวดีฮู้อย่างอั้นก็เลยขึ้นไปถาม เออ บ่ต้องไปกึ๊ดนักเน่อ เนี่ยคือเฮาแม่นละ สามาวดี อันเป๋นลูกของป้อพญาสิริมิถิราช จาวบ้านจาวเมืองเนี่ย พอฮู้จาอี้ต่างก็ดีใจ๋ เสียงอึกกระทึกคึกโครมอึงอังเล่ากั๋นต่อๆๆๆ ไป แล้วก็สามาวดีก็ปาเอาป้อกาสะเปา แตนตี้ป้อกาสะเปาจะปาไปนะ ตรงกั๋นข้ามนางก็กึ๊ดเติงหาป้อหาแม่ตวย หวังว่าป้อแม่คงบ่ทำโต้ษทำกรรมอะหยัง ปาป้อกาสะเปาไปเข้าสู่พระราชวัง ไปไหว้ไปสาป้อพญา ป้อพญาฮู้หันจาอั้นก็ดีอกดีใจ๋ มาสวมมากอดเอา ต่างก็ร่ำไห้ปริเวทนา แม่ได้ยินก็ออกมา ก็มาไห้หอนบอนตุ๊กข์ตวยกั๋นจ๋นสลบยบเต้าไป พอปิ๊กฟื้นขึ้นมาก็มาร่ำริร่ำไรถามสารทุกข์สุขดิบ ไปอยู่ตี้ไหนเป๋นจาใดเนี่ย ในช่วงนี้เปิ้นก่ำลังอู้จ๋ากั๋นอยู่ แล้วก็ถามเถิงลูกมีไหน ก็คือหลาน หลานของนางจันตะสามาวดี ถามกั๋นไปถามกั๋นมาอยู่ เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ วันนี้โป่งวางไว้เต้าอี้ก่อน โดยเวลาเหลือแถมน้อยก็จะได้อู้ได้จ๋า ได้ประชาสัมพันธ์ข่าวสารงานบุญหื้อกับทุกท่านตวย วันนี้เน่อ ตี้วัดดอนแก้ว ตำบลดอนแก้ว อำเภอสารภี เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ โดยเปิ้นยึดถือเอาวันตี้ 9 มกราของปี๋ทุกปี๋ ของทุกปี๋ เป๋นวันทำบุญ คือเอาวันตี้เปิ้นเริ่มก่อสร้างเป๋นวันทำบุญสรงน้ำพระธาตุ เจิญจวนญาติโยมศรัทธาบ้านใก้เฮือนเคียงไปร่วมพิธีตวยกั๋นเน่อ ภาคค่ำตี้วัดเทพนิมิตรแม่ขาน้อย ตำบลป่าแดด ก็จะมีพิธีต้อนรับตราตั้งวัด คือเปิ้นก่ำลังได้ยกฐานะจากสำนักสงฆ์ จากตี้พักสงฆ์ ขึ้นเป๋นวัดตี้ถูกต้องต๋ามกฎหมาย ต๋าม พ.ร.บ. คณะสงฆ์ แล้วก็ได้แต่งตั้งเจ้าอาวาสรูปแรก วันนี้เปิ้นจะมีพิธีต้อนรับทั้งตราตั้งวัด แล้วก็ตราตั้งเจ้าอาวาสเน่อ ในภาคมะค่ำเวลาประมาณ 5 โมงแมลง แล้วหลังจากนั้นก็วันตี้ 11 ก็จะมีพิธีสมโภช ฉลองสมโภชวัด แล้วก็ลวดสืบจะต๋าอายุวัฒนมงคล ตุ๊เจ้าใหม่ ตุ๊หลวงองค์แรกของวัด คือต้านพระครูธรรมธรบพิตร ฐิตโสภโณตวย ขอประชาสัมพันธ์เจิญจวนทุกท่านได้ไปร่วมงานนี้โดยทั่วกั๋นเน่อ แล้วก็ตี้วัดปราสาท อำเภอเมืองเจียงใหม่ ก็มีงานบำเพ็ญกุศล หรือว่างานออกเมรุพระราชทานเพลิงศพ หลวงป้อต้านพระครูธีรธรรมประกาศ ก็เริ่มมาตั้งแต่วันตี้ 8 นั่นนะ 8 9 10 11 เปิ้นเอาลงปราสาทนกหัสดีลิงค์ละ กำหนดก๋านจะมีพิธีพระราชทานเพลิงศพในวันอาทิตย์ตี้ 11 มกราคมนี้เน่อ เจิญจวนปี้น้องศรัทธาไปร่วมกั๋นเน่อ ลากปราสาทนกหัสจากวัดปราสาทสู่ข่วงเมรุหลวง สุสานหายา ก็เจริญปอนเรียนเจิญทุกท่านไปร่วมโดยทั่วกั๋น วันตี้ 16 มกราวันครู ก็มีงานฉลองก๋านตั้งเจ้าคณะตำบล ก๋านตั้งพระอุปัชฌาย์ แล้วก็ทำบุญอายุครบรอบ 40 ปี๋ ของต้านเจ้าพระครูวิมลภูริทัศน์เน่อ ด็อกเตอร์ เลขานุการเจ้าคณะอำเภอสารภี เจ้าอาวาสวัดป่าเดื่อ ตำบลหัวมุง อำเภอสารภีเน่อ ในวันตี้ 16 มกราคม ก็เจิญจวนทุกท่านได้ไปร่วมงานโดยทั่วกั๋น วันนี้ตี้วัดยางกวง ลืมไป วัดยางกวง จอมสะหลี บุรีน้ำหนางลัว ก็ยังมีพิธีมีงานอยู่เน่อ เปิ้นมีงานทำบุญสมโภชพระพุทธศักดิ์สิทธิ์ พระประธานในวิหารลายคำตี้อายุได้ 729 ปี๋ แล้วก็วิหารลายคำโบราณทรงล้านนา ตลอดจ๋นพิธีฉลองสมโภชพระอาราม แล้วก็ทำบุญอายุ ของต้านพระครูปลัดถินวัฒน์ ญาณสิทธิวาที มาตั้งแต่วันตี้ 7 ตี้ 8 ตี้ 9 ก็ขอเจิญจวนทุกท่านไปร่วมโดยทั่วกั๋นเนาะ อันนี้เป๋นข่าวสารงานบุญของ แล้วก็วันตี้ 15 วันตี้ 15 ก็จะมีพิธี มีก๋านบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ ต้านพระครูโอภาสปัญญาพิมลเนาะ ตี้วัดอรุณโชติการาม เปิ้นจะมีก๋านออกเมรุบำเพ็ญกุศล ตุ๊เจ้าตุ๊ลุงจะไปเตสน์เทศนาธรรมในคืนวันตี้ 13 วันตี้ 13 แล้วก็เปิ้นจะไปชุมเพลิง วันนั้นเปิ้นส่งรายก๋านเมื่อละเขียนไว้ตะใดฮู้ลืมไปละ ดูเหมือนจะเป๋นวันตี้ 21 หรือว่าวันตี้ใดเดี๋ยวจะแจ้งหื้อแหมกำเนาะ ก็ประชาสัมพันธ์หื้อทุกท่านได้ฮับทราบตวย นี่คืองานข่าวสารงานบุญของตางพระพุทธศาสนา ในส่วนของตี้ตุ๊ลุงได้ประกาศเจิญจวนญาติโยมศรัทธาสืบสานฮ่วมกั๋นงานบุญ โดยมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงพัดพิชา มหาอุบาสกอุบาสิกา มีความดำริตี้จะจัดสร้างหุ่นขี้ผึ้งรูปเหมือนถวายตุ๊ลุง นี่เป๋นวัตถุประสงค์ของเจ้าภาพเปิ้นเนาะ เจ้าภาพเจ้าศรัทธาเก๊า แล้วก็จะได้จัดทำโลงสำหรับบรรจุสรีร่าง เนี่ยตี้ตุ๊ลุงได้อู้มาก่อนๆ คนใดก็ไปฟั่งว่าไปฟั่งผิด ก็ต๋ามหลักคำสอนพุทธองค์ นึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก เตรียมพร้อมซ้อมต๋ายไว้น่ะ เป๋นสิ่งตี้ดี ก็ตางโยมป้อเลี้ยงได้มอบปัจจัยถวายมาเปื้อไปจัดสร้างบางส่วน แล้วก็ได้บอกบุญเจิญจวนเอฟซีญาติธรรมเนาะ ใผใค่มีส่วนร่วมก็ร่วมได้ บ่มีส่วนร่วมก็บ่เป๋นหยังเนาะ จะไปดราม่า บ่ได้บังคับ เดี๋ยวมาว่า เออ จะซื้อล่องซื้อโลงใส่ตั๋ว ยังมาประกาศอยู่ไกเนี่ย มีปัญญาไกน่ะ มี แต่ว่าอยากจะหื้อญาติโยมได้มีส่วนร่วม ใผใค่ฮ่วมก็ฮ่วมต๋ามจิตเจตนาศรัทธา ซึ่งต๋อนนี้ก็ได้สั่งไปเรียบร้อย จัดทำไป ก็ในส่วนของรูปเหมือน มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ได้ร่วมเป๋นเจ้าภาพเจ้าศรัทธา ประธานเก๊าในก๋านก่อสร้างเป๋นจ๋ำนวนเงิน หรือว่าปัจจัย 150,000 บาทถ้วน ป้อเลี้ยงก็ว่าแป๋งไป ถ้าเปิ้นฮอมมา ถ้ามันบ่กุ้มบ่ปอจะใด ก็จะเตื้อมจะแท่งหื้อ เปิ้นได้นำมาถวายเป๋นตี้เรียบร้อย เป๋นเงิน 150,000 บาทถ้วน แล้วก็มีญาติโยมศรัทธาตี้ร่วมสมทบในก๋านจัดสร้างรูปเหมือนหุ่นขี้ผึ้ง แล้วก็จัดสร้างโลงศพ ก็มีด็อกเตอร์อินสม เตปิน นายอินสม เจ็ดศรี ร่วมทำบุญมา 1,000 บาท ป้อวิชัย แม่สุพัฒน์ นายประพันธ์ เอี่ยมเจริญ 1,000 บาท โยมแม่ปราณี พยัคฆหพล พร้อมลูกหลาน 2,000 บาท แม่ครูเหรียญทอง จันที ร่วมทำบุญมา 300 บาท แม่สุวรส ใจโต แม่ยอดเรือน ช่างขาย ร่วมทำบุญมา 200 บาท แม่อุ๊ยหม่อนจันทร์ ยาสมุทร บ้านน้อย สันก๋ำแปง และลูกหลาน ร่วมทำบุญ 500 บาท แม่ศรีพันธ์ แสนอุ่น ร่วมทำบุญ 100 บาท แม่ศรีไล เทียนสาร 40 บาท แม่วิลาวัลย์ วุฒิอินทร์ หรือว่าโยมปี้วันดี บวกโคกเหนือ 500 บาท นางสาวอาภา รักชุมพงษ์ 200 บาท ป้อสมาน แม่จันยาวิชัย เจ้าแลแม่แตง 200 บาท แม่เข็มวิกา กนกภาวิจิตร ร่วมทำบุญ 300 บาท แม่ทองทรงสิทธิ์ ร่วมทำบุญ 200 บาท แม่ครูจุฑารัตน์ สมบัติ พร้อมลูกศิษย์ กัลยาณมิตร กัลยาณธรรม ร่วมทำบุญ 2,000 บาท แล้วก็มีโยมมาลี พายุ 100 บาท นี่คือผู้ร่วมทำบุญในการจัดสร้างโลงแก้วโลงศพ และทำรูปหุ่นขี้ผึ้ง โดยเฉพาะโลงศพตี้ได้สั่งทำไปตี้บ้านเจ้าน้อยสุขเกษม ดอยสะเก็ด เปิ้น รับธรรมในราคา 150,000 บาท โอ้ นอนคึนอนหนักอย่างตุ๊ลุง ก็แป๋งหื้อมันดี บ้านหลังสุดท้าย ต๋อนนี้ก็ใผจะฮ่วมก็ฮ่วมไป แล้วก็ยังมีบารมีธรรมต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี เจ้าอาวาสวัดคันธารามต้งอ้อ ต้านเจ้าก็ปวารณาร่วมเป๋นเจ้าภาพตวย จะถวายในวันตี้ 21 มีนาเน่อ ต้านเจ้ามหาบัณฑิตเปิ้นก๋ำหนดวันมา นั้นใครตี้จะร่วมก็ร่วม ใครไม่ร่วมก็ไม่เป็นไร ไม่ต้องดราม่า เพราะว่าผู้มีบุญก็มีหลาย ผู้มีบาปก็มีนักเนาะ จะไปมาอันดราม่าจะนั้นจะนี้ ก็เอามาอู้มาเล่าหื้อฟัง เผื่อมีผู้ใจ๋บุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ใค่สะเดาะเคราะห์ ใค่ร่วมบุญตวยก็ร่วม นี่ตุ๊ลุงจะอู้แบบเนี้ยเนี่ย บางคน อ๋อ ตุ๊ลุงอู้บ่ม่วนเนี่ย ก็คือเอาความจริงอู้ เอาความถูกต้องพูด บ่ได้เอาความถูกใจ๋ งานทุกอย่างก็ประชาสัมพันธ์ไป ใครจะร่วมก็ร่วม บ่ว่าเฉพาะตุ๊ลุงอะ ตี้ไหนก็จ้างเต๊อะ ทุกรายก๋านเปิ้นก็บอกไป เพราะว่าวัดเฮาอยู่ได้โดยบุญศรัทธา โดยแรงศรัทธา บ่มีงบประมาณหยังมาจ้วย ต้องใจ๊งบยถาสัพพี ใจ๊งบบารมีธรรม ตี้เปิ้นเคารพนับถือ เคารพศรัทธา ก็จะได้ร่วมสร้างกั๋นไปเน่อ ในส่วนของก๋านก่อสร้างกุฏิสงฆ์โฮงหลวง ก็ดำเนินก๋านก่อสร้างไปเรื่อยๆ จ๋นกว่าจะแล้วเสร็จ ญาติโยมจะหื้อจะฮอมอันใดก็ฮ่วมได้ บอกบุญไป ถ้ามีก็ยกมือ 10 นิ้ว ตั้งจิตอธิษฐาน ขอบุญเอา ก็ฝากหวังไว้ตวยเน่อ อ้าว ต๊ายรายก๋านวันนี้ ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามาเน่อ โอ้ กราบถวายก๋านต้อนรับเน่อ หลวงป้อต้านพระครูโกมุตสิทธิการ หลวงป้ออยู่ปู๊นน่ะ วัดโกมุตพุทธรังสี พุทธมณฑล วันนี้เปิ้นว่าอยู่ ยังฮับฟังอยู่เน่อ กราบถวายความเคารพหลวงป้อเน่อ ดูแลสุขภาพตวยเน่อ อายุสังขารธรรมก็ โอ้ นักแก่แล้วนะ หนุ่มน้อย ขอหลวงป้อดำรงธาตุขันธ์อยู่ดีมีสุข เป๋นร่มโพธิ์ร่มไทรลูกศิษย์ลูกหาเน่อ ขึ้นมาเจียงใหม่ก็นิมนต์แวะในวังขี้เปียนี่เน่อ หลวงป้อต้านพระครูโกมุต แล้วก็โยมจันทร์สาย แฟงหลวง เจริญปอนเน่อ โยมปี้จิตพิมพ์ มโนชัย เจริญปอนต้อนรับ โยมเพชร เทสเล่ เจริญปอนต้อนรับ โยมสมทรง สิทธิตา เจริญปอนต้อนรับ โยมพิรุณ ภักดี โยมปี้อัญชลี คำกิตติ โยมสมศรี พรหมเมืองเนาะ โยมปี้จง อันนี้นะ จงรักมีงาน โยมชนจันทร์ สอนคำ โยมป้อคำปัน คำปา ก่ำลังฮับชมอยู่ โยมแม่สุปราณี รูมา แล้วก็ตี้เป๋นภาษาอังกฤษนี่อ่านบ่ได้พ่อง บ่ได้พ่อง สุมาอภัยตวย เอา ตางสถานีวิทยุ ใครจะอู้ตวยตุ๊ลุง 0817836540 มีสักสายสองสายก็เข้ามา เปิดอยู่ กูเตี้ยปิดเสียง ปิดโทรศัพท์ แล้วจ๋ำเปิ้นโทรว่ายังบ่ดักปิ้ง วันนี้เปิดพร้อม มีไหม ใครจะอู้ตวย ใครจะร่วมบริจาคบ้านหลังสุดท้าย ก็ร่วมเข้าได้ ดักปิ้ง วินวอย เอฟซีไปไหนหมด เอฟซีสถานีวิทยุ คลื่น 96 นี่หนาแน่น คลื่น 104 เมื่อเจ๊านี่ปอใค่หลาย หมู่เดิมๆ หน้าเดิมๆ แฟนพันธุ์แท้เดิมๆ น่ะ 96 นี่ ช่วงบ่ายก็จะมีหลายอยู่ แล้วขอบคุณปี้น้องตางเจียงฮายตวยเน่อ หลายบ้านหลายจองตี้ฟังเทปจากดอยม่อนจอมปี๋พ่อง จากสถานีวิทยุพุทธศาสนาตางเจียงฮาย อันนั้นเป๋นเทปเน่อญาติโยมเน่อ แต่ว่าโทรหาตุ๊ลุงได้อยู่ ถึงแม้จะเป๋นเทปก็โทรได้ เมื่อคืนก็ฮับอยู่ ตั้งแต่ปอจะจ๋ำวัดละ แม่อุ๊ยโทรมา อี่แม่ฟังอยู่เพจเน่อเจียงฮาย โอ้ ตุ๊ลุงเตศน์ม่วนดี ก็ว่า เอ๊ะ บ่ได้เตสน์กั๋นนอน เออ เป๋นเปิ้นเอาเทปไปออกตางปู๊น ก็กราบขอบพระคุณผู้อำนวยการสถานีตวย ตี้เปิ้นหันความสำคัญในธรรมะ เอาเทปรายการไปออก หันว่ามีสาระมีประโยชน์ เอาไปเผยแผ่หื้อญาติโยมเนาะ ข้อดักปิ้งบินบอย ไม่มีใครโทรมาสักสาย ไม่มีก็ไม่เป็นไร ได้เวลาก็ต้องลา เพราะมันหมดเวลาเนาะ วันนี้ขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋ามฮับฟังฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็ตี้ติดต๋ามฮับชมตางสถานีวิทยุเนาะ วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการนี้จากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนาะ อยู่ดีมีสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลายได้กระทำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง กับพระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าขิงแกง แจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา กับพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง หลาน ลูกหลานเหลนตังหลาย ตลอดเถิงพระสงฆ์พระเจ้า ผู้เปิดวิทยุรับฟังรายก๋านนี้ ป้อก๊านายขาย ป้อจายแม่ญิง ทหารตำรวจ ครูบาอาจ๋ารย์สอนหนังสือหื้อละอ่อน คนขับรถฮับจ้าง เกษตรกรรมอุตสาหกรรม ผู้รับฟังรายก๋านนี้ทุกท่าน ขอหื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคนทุกท่านตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลายไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัวกับสิ่งแวดล้อม ก๋านเดินต้าเดินตาง อาชีพ ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโลมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงครัวเฮือน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตี้ ตี้ต้านผู้ฟังตังหลายเปิดวิทยุฮับฟังเวลานี้ มาเปื้อประกาศธรรมะหื้อต้านตังหลายได้ปรับปรุงแก้ไข สิ่งตี้บกพร่องในชีวิต หื้องาม หื้อดีขึ้น หื้อสะอาดสะอ้านขึ้น ดังตี้เกยกล่าวมากู้หนกู้หนว่า อาหารบำรุงร่างกายเป๋นต้นว่าน้ำ ข้าว ลมหายใจ๋ เฮาเอาหื้อตางร่างกายได้กิ๋นได้ใจ๊ตลอดทุกวินาที ทุกวันทุกคาบทุกมื้อ บ่ได้หยุดบ่ได้ยั้ง แม้แต่ก๋างค่ำก๋างคืนเปิ้นเอานอนกั๋น ก็บ่หลับบ่นอน เอาอาหารเข้าใส่ปากใส่คอจ๋นตะฮอดแจ้ง อาหารตางมันสมอง ก็ฮับฮู้เฮียนตึงวัน บางทีก็เฮียนเป๋นชั่วโมงชั่วโมง เปื้อหาความฮู้เข้าสู่มันสมอง แล้วจะได้เอาไปประกอบอาชีพ ได้เงินได้ทองมาเอามาใจ๊มาสอยทั้งเครื่องอุปโภคและบริโภค อุปโภคคือของใจ๊ไม้สอย เช่น ผ้านุ่งผ้าห่ม เครื่องประดับ ตลอดเถิงหอเฮือนเดือนดาว รถเครื่องรถยนต์ ตู้เย็น พัดลม ทีวี วิทยุ ของใจ๊ไม้สอยต่างๆ ต้องอาศัยมันสมอง คือความฮู้ในก๋านกระทำต่างๆ ขายอาหารกา ขายขนมกา ขายอะไหล่รถยนต์กา ขับรถยนต์กา อาศัยมันสมองทั้งนั้น อาศัยร่างก๋ายทั้งนั้น แต่ทางด้านจิตใจ๋นี้จะบ่มีอาหารตี้เป๋นตั๋วเป๋นตี๋นหื้อเฮาหัน สิ่งตี้จะมีบำรุงจิตบำรุงใจ๋คืออาบน้ำฟังธรรม ศาสนาใผศาสนามัน แล้วลงมือปฏิบัติ เงินบ่สามารถทำหื้อคนเป๋นคนดีได้ เพียงแต่มีความร่ำรวยปออยู่ปอกิ๋น เหลือกิ๋นเหลือใจ๊ได้ แต่บ่สามารถทำหื้อคนเป๋นคนดีได้ ความฮู้จบกี่ปริญญาก็ต๋าม ยังบ่สามารถทำหื้อคนเป๋นคนดีได้ บางทีก็อย่างคนเฒ่าคนแก่เปิ้นว่า ความฮู้ท่วมหัว แต่เอาตั๋วไม่รอด บางคนมีตึงความฮู้ มีตึงยศถาบรรดาศักดิ์ มีตึงร่างก๋ายอ้วนท้วนสมบูรณ์ มีตึงทรัพย์สมบัติ ก็บ่สามารถเป๋นคนดีได้ สิ่งตี้จะทำหื้อคนเป๋นคนดีนั้นก็คือคุณธรรม แล้วเป๋นตี้ต้องก๋านของคนทั่วๆ ไป บ่ว่าคนนั้นจะเป๋นคนยากจ๋น คนดีมีเงิน หรือเป๋นเจ้าคนนายคน เป๋นลูกน้องของคน เป๋นผัวเป๋นเมีย ต้องก๋านความดีทั้งนั้น สิ่งแวดล้อม ถ้วยใส่แก๋งก็ต้องก๋านถ้วยตี้สะอาด ถ้วยตี้มันดี ถ้วยตี้สกปรกเฮาก็บ่ต้องก๋าน คนอยู่กับกั๋นตึงวันตึงวันก็ต้องก๋านคนเป๋นคนดี ผัวดีเมียดีจ้วยกั๋นฮิหาก๊าขาย ตุ๊เจ้าดีศรัทธาดี เพราะฉะนั้นธรรมะจึงบ่เกี่ยวข้องกับต๊องกับไส้ เกี่ยวข้องกับความดีตังนั้น จึงได้นำมาเสนอหื้อต้านผู้ฟังตังหลายกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมง ช่วงระยะแรกนี้จะมีก๋านอธิบายธรรมหื้อฟัง พระสัมมาสัมพุทธเจ้าของเฮานั้นบ่เหมือนศาสดาอื่น ศาสดาของเฮานั้นบ่มีกิเลส บ่มีเครื่องเศร้าหมอง ยิ้มแย้มแจ่มใสอยู่ตลอดเวลา บ่ตุ๊กข์บ่โศก เพราะพระองค์หมดตุ๊กข์หมดโศกแล้ว ตี้พระองค์หมดตุ๊กข์หมดโศกได้ เพราะไปหันโต้ษของความตุ๊กข์ในโลกนี้มันนักล้ำไป ยามเมื่อเกิดมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ ป้อแม่ละไว้ก็เป๋นตุ๊กข์ เกิดมาบ่สมประกอบก็เป๋นตุ๊กข์ ตุ๊กข์เพราะเกิด เวลาเฒ่าแก่มา หัวเข่าพ่อง ตังต๋าพ่อง ตังปากพ่อง ตังผมพ่อง กิ๋นข้าวบ่ลำน้ำบ่ลงก็เป๋นตุ๊กข์ เวลาป่วยมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ เวลาแก่ก็เป๋นตุ๊กข์ เวลาต๋ายก็เป๋นตุ๊กข์ พระองค์จึงคิดค้น หาหนตางตี้จะป๊นความตุ๊กข์ ในตี้สุดพระองค์ก็ค้นคว้าได้ พระองค์หันโต้ษในสงสารว่าเกิดมาบ่ว่าใผสักคนมีลักษณะอย่างเดียวกั๋น คือนึ่ง สภาวะตุ๊กข์ ตุ๊กข์ประจ๋ำสังขารตึงมีอยู่หั้นแล้ว ตุ๊กข์เพราะชราพยาธิมรณะ บ่ว่าใผสักคน เมื่อพยาธิมรวี เมื่อความต๋ายจะมาเถิง สอง ปกิณกะทุกข์ ทุกข์มันจรมาหาตั๋ว คือความโศกเศร้าเสียใจ๋ โตมนัสอุปายาส เฮาบ่เซาะหามัน มันมาใส่คนเดียวมัน ความโศกเศร้าเสียใจ๋ อยู่คนเดียวก็มันมีความสุขอยู่หั้นแล้ว ใค่ได้ผัวใค่ได้เมียก็ เมื่อบ่ได้ต๋ามเปิงใจ๋ก็เป๋นตุ๊กข์ บางคนเถิงฆ่าตั๋วเก่าต๋าย เพราะแม่ญิงบ่เล่นตวย เพราะป้อจายบ่เล่นตวย อันนี้ก็เกิดความตุ๊กข์ มันจรมาคนเดียวมัน ใค่ได้รถก็เป๋นตุ๊กข์ ได้มาแล้วก็เป๋นตุ๊กข์ เพราะจะต้องดูแลมัน เอาใจ๋ใส่มัน อันนี้เรียกว่าตุ๊กขจร มันจรมาใส่คนเฮา มันหลีกเลี่ยงบ่ได้ พระพุทธเจ้าจึงหันความตุ๊กข์หมู่นี้หมด ซึ่งเฮาบ่เกยได้พิจารณา สาม นิพพัทธทุกข์ ทุกข์เนืองนิตย์ ทุกข์ประจ๋ำเฮือน ได้แก่ความหนาวก็เป๋นตุ๊กข์ ฮ้อนก็เป๋นตุ๊กข์ ฝนบ่ตกก็เป๋นตุ๊กข์ ฝนตกหนักก็เป๋นตุ๊กข์ น้ำบ่มีก็เป๋นตุ๊กข์ น้ำท่วมก็เป๋นตุ๊กข์ อันนี้เปิ้นฮ้องกั๋นว่าตุ๊กข์ประจ๋ำ ความกระหาย ปวดอุจจาระปัสสาวะนี่เป๋นตุ๊กข์ตังนั้น ใค่กิ๋นข้าวบ่ได้กิ๋นก็เป๋นตุ๊กข์ บางทีจ๋นหน้ามืดต๋าลายมา จ๋นไปลักไปจกของเปิ้นมากิ๋นก็มี มันเป๋นตุ๊กข์ เพราะใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์ พระพุทธเจ้าหันหมด แต่คนเฮาตึงวันตึงวันนี้บ่หัน สาม พยาธิทุกข์ ตุ๊กข์เพราะเป๋นพยาธิ อวัยวะเป๋นต้นเหตุ เช่น ต๋า เจ็บต๋า เจ็บเขี้ยว เจ็บหู หรือว่าตับไตไส้พุง ตับแข็งกา ไตวายกา หมู่นี้เป๋นตุ๊กข์ตังนั้น เปิ้นฮ้องกั๋นว่าพยาธิทุกข์ บ่ว่าใผสักคนจะต้องเป๋นอย่างอี้ ยากดีมีจ๋น เป๋นตุ๊กข์เหมือนกั๋นหมด สันตาปทุกข์ ทุกข์สันดาป สันดาปคือทุกข์ร้อนรุม หรือตุ๊กข์ร่วม ตุ๊กข์ร้อนร้อน ได้แก่ความกระวนกระวายใจ๋ ถูกไฟกิเลสเผา ราคะ โทสะ โมหะ ความกำหนัดยินดี รักใคร่ในเพศตรงกั๋นข้าม อยากจะได้เข้าของเงินคำ อันนี้เป๋นตุ๊กข์สันดาปตังนั้น ร้อนรน ใค่ได้แล้วบ่ได้ก็ไปลักไปจก บางทีตู้ทองเต๋มหั้น ความโลภะเกิดขึ้นก็ไปโลภ ไปจะปล้นไปจี้เอาของเปิ้น หรือบ่อย่างอั้น ใผคนใดคนนึ่งด่าก็บันดาลโทสะขึ้นมา มันเผาตลอดเวลา อันนี้คือว่าสันตาปทุกข์ ทุกข์เพราะว่าความร้อนรุม วิปากทุกข์ ทุกข์เพราะผลกรรม ทำอันใดตี้มันบ่ดีบ่ดักมา เปิ้นจับได้ยับได้ เกิดอารมณ์ขึ้น ลงอาชญา ความฉิบหาย ความเดือดร้อน เงินอยู่ดีๆ เอาไปหื้อเปิ้นกู้ กู้แล้วไปถามบ่ได้คืนมา ก็เกิดเป๋นต้นความตุ๊กข์ หรือว่าได้กิ๋นเงินเดือน รัฐบาลหื้อเงินเดือนแล้ว ทำงานดีแล้วบ่ปอใจ๋ เอาไปขายยาเสพติดแถม เอาไปก๊ายาเสพติดกั๋น ยาบ้า ยาอี ยาต่างๆ เปื้อหื้อจะรวยเร็ว เมินเข้าเปิ้นฮู้ก็เลยยึดทรัพย์สมบัติหมด อันนี้เปิ้นฮ้องกั๋นว่าเป๋นวิบากทุกข์ ทุกข์ผลของกรรม มา ข้อตี้เจ็ด สหคตทุกข์ อันนี้ตุ๊กข์ไปโดยกั๋น ตุ๊กข์ก๋ำกับกั๋น ได้แก่ตุ๊กข์เนื่องมาจากวิบูลผล ผลของก๋านตี้ไปคบหาสมาคมกับคนบ่ดี มันเป๋นตุ๊กข์เปื้อนฝูง มันตุ๊กข์โดยกั๋น จึงบ่หลีกเลี่ยงได้ แล้วข้อตี้แปดว่า อาหารปริเยติทุกข์ ตุ๊กข์ในก๋านทำมาหากิ๋น ได้แก่อาชีวทุกข์ ทุกข์ในก๋านหาเลี้ยงจีวิตตึงวันตึงวัน บ่ไปก็บ่ได้กิ๋น บ่เยียะก็บ่ได้กิ๋น จ๋ำเป๋นต้องไปต้องทำ หรือว่าได้กิ๋นแล้วอาหารเป๋นพิษ สำแดง เป๋นโรคกระเพาะลำไส้พ่อง เป๋นบ่าโฮกพ่อง เกิดจากอาหารก๋านกิ๋น กิ๋นดุ กิ๋นดำ กิ๋นแดง กิ๋นเลือด กิ๋นดิบ กิ๋นแดง หรือว่าเอาของตี้มันเป๋นปฏิปักษ์ต่อโรคภัยไข้เจ็บ กิ๋นเหล้านักล้ำไป สูบบุหรี่นักล้ำไป เกิดเป๋นเหตุหื้อเกิดวิบากทุกข์ อาหารปริเยติทุกข์ ทุกข์เพราะอาหารก๋านกิ๋น เซาะกิ๋น กิ๋นแล้วก็เป๋นตุ๊กข์ เกิดพยาธิขึ้น ว่า แต่ว่าได้อธิบายมาเถิงอาหาริเยติทุกข์ อาหารปริเยติทุกข์ ทุกข์ในก๋านทำมาหากิ๋น ตุ๊กข์เพราะว่ากิ๋นเข้าไปแล้ว อาหารเป๋นพิษสำแดงในต๊องในไส้ พระพุทธเจ้าจึงหันตุ๊กข์หมู่นี้ มานึกเถิงว่าทุกอย่างในโลกนี้มันมีอยู่สองอย่าง เมื่อมันมีตุ๊กข์แล้วบ่หื้อเกิดตุ๊กข์คงจะได้ พระพุทธเจ้าจึงหันมูลเหตุหมู่นี้ จึงละจากบ้านจากจอง ละทรัพย์สมบัติ ทิ้งทรัพย์สมบัติ บ่เอาหยังสักอย่าง มาบำเพ็ญเปียรทางใจ๋ ในตี้สุดพระพุทธเจ้าก็ป๊นจากทุกข์ ได้อธิบายมาเถิงทุกข์ตี้แปด วันนี้จะพยายามหื้อความตุ๊กข์หมู่นี้ได้หมด จะหมดบ่หมดบ่ฮู้เน่อ ข้อตี้เก้าว่า วิวาทะมูลทุกข์ มูลกะทุกข์ วิวาทะมูลกะทุกข์ ทุกข์มีวิวาทเป๋นต้นเหตุ เป๋นมูล เป๋นเก๊า ได้แก่ความบ่โปร่งใจ๋ ความกั๋วแป๊ กั๋วก๊าน ความหวาดหวั่น อันเนื่องมาจากก๋านทะเลาะกั๋นก็ดี สู้คดีก็ดี รบกั๋นก็ดี อันนี้เปิ้นฮ้องว่าวิวาทะมูลกะทุกข์ ทุกข์เพราะความวิวาทกั๋น เถียงกั๋น จะเอาแป๊เอาก๊านกั๋น ดี บ้านเฮานี่นับถือพระพุทธศาสนา 95% ในประเทศไทยนี่ ความตุ๊กข์เหล่านั้นมันบ่มี เกี่ยวกับยิงกั๋น ฆ่ากั๋น ฆ่าฟันบั่นแตงกั๋น เพราะว่าก๋านทะเลาะก๋านวิวาทกั๋นนี้ ถ้าอู้ต๋ามศีลต๋ามธรรมแล้วมันบ่ใจ้นิสัยของมนุษย์ มนุษย์นี้เกิดมาบ่มีหยังเป๋นอาวุธสักอย่าง ตี๋นก็ดี มือก็ดี ปากก็ดี บ่ใจ้อาวุธ บ่เหมือนกับสิงสาราสัตว์ แมวก็มีเล็บเป๋นอาวุธ มีเขี้ยวเป๋นอาวุธ งัวก็ดี ควายก็ดี มีเขาเป๋นอาวุธ มีอาวุธกู้อย่าง ยุงก็มีปากแหลมปากเหลี่ยมเป๋นอาวุธ มัดก็ดี เม็นก็ดี มีปากเป๋นอาวุธตังนั้น คนเฮานี้บ่มีอะหยังเป๋นอาวุธตี้จะไปเข่นไปฆ่ากั๋น อาวุธตี้สำคัญของคนนั้นก็คือมันสมอง เกิดวันเดียวกั๋น ปี๋เดียวกั๋น เดือนเดียวกั๋น หมอนึ่งรวย หมอนึ่งจ๋น เพราะมันสมองบ่เต้ากั๋น ได้เงินเดือนเต้าเดียวกั๋น หมอนึ่งมีเงินหื้อเปิ้นกู้ หมอนึ่งยืมของเปิ้นเดือนต่อเดือน มันสมองนี้เป๋นอาวุธสำคัญของคน ต้องสู้ด้วยมันสมอง เพราะฉะนั้นคนเฮาจึงผลิตอาวุธ เป๋นต้นว่าหอกดาบมีดมุย ปืน ระเบิดชนิดต่างๆ มาเป๋นอาวุธประหัตประหารกั๋น ต๋ามในพุทธศาสนาว่าก๋านฆ่ากั๋น ก๋านเกิดฆ่ากั๋น ฟันกั๋น ลอบฆ่ากั๋น ซึ่งหน้าบ่าเยียะ ไปเยียะต๋อนตี้เปิ้นเผลอปู้น ในพุทธศาสนาประณามตี้สุด ว่าบ่ใจ้เป๋นนิสัยของคน นิสัยของคนต้องสู้กั๋นซึ่งหน้า นั้นคือเอามันสมองเป๋นอาวุธ เพราะฉะนั้นคนตี้มันทะเลาะวิวาทกั๋นนี้ อันเนี้ยเป๋นต้นเหตุตี้จะทำหื้อเกิดตุ๊กข์ เมื่อทะเลาะกั๋นแล้ว มีวิวาทะเป๋นมูล ป้อแม่ผิดกั๋นเถียงกั๋น ก็เพราะมีก๋านทะเลาะวิวาทกั๋นเป๋นต้นเหตุ เมื่อค่ำมาถ้าป้อถ้าแม่ผิดหัวกั๋น เมื่อเจ๊ามาลูกกี่คนกี่คนกั้นข้าวหมด แม่ทะเลาะกับป้อ ป้อก็ทะเลาะกับแม่ ประชดผัว บ่นึ่งข้าว บ่เยียะกิ๋นหยังสักอย่าง หื้อลูกหื้อเต้าบ่ได้คำนึง ลูกเต้าปากั๋นอดข้าวยากข้าว ใผมีน้ามีน้องป้อ ใผมีน้องแม่ ใผมีปี้แม่ น้องแม่ ปากั๋นไปเซาะกิ๋นต๋ามนั้น แม่บ่นึ่งข้าวหื้อป้อกิ๋นละ เพราะวิวาทเป๋นมูลเป๋นตุ๊กข์ ผัวก็ตุ๊กข์ เมียก็ตุ๊กข์ บ่ได้กิ๋นข้าว ว่าลูกผิดกั๋นนี่ยังได้กิ๋นข้าวอยู่ ป้อแม่ยังนึ่งข้าวหุงแก๋งหื้อลูกได้กิ๋นอยู่ มีความตุ๊กข์เพราะวิวาทเป๋นต้นเหตุ เป๋นมูลเป๋นเก๊า เพราะฉะนั้นก๋านทะเลาะวิวาทนี้พระพุทธเจ้าก็หันว่ามันเป๋นโต้ษใหญ่ ซึ่งเฮาจะหันว่าต้นไม้ต้นใดต้นนึ่ง ถ้ากิ่งก้านสาขามันถูกแมงเจาะ มันก็จะหักกิ่งเดียว สองกิ่ง สามกิ่ง ถ้าแมงไปเจาะเก๊ามันเหียแล้ว มันจะต๋ายตึงหมด ตึงกิ่งก้านสาขา ดอกกาหน่วยกาหล่นตวยกั๋นปะตกปะเสี้ยง เพราะทะเลาะวิวาทเนี่ยเป๋นต้นเหตุ พระพุทธเจ้าจึงหื้อคนเฮาเนี่ยบ่ทะเลาะวิวาทกั๋น บ่ไปผิดไปเถียงกั๋น มันก่อหื้อเกิดตุ๊กข์ ไปตี้ไหนก็บ่ฮู้ตั้งขวางใจ๋ กั๋วเปิ้นเยียะหื้อ กั๋วเปิ้นบุบหื้อ กั๋วเปิ้นตี๋หื้อ เหมือนกับหมู่ตี้ลอบฆ่าข้าราชก๋านบ้านเมือง ลอบฆ่าเจ้าฆ่านาย ฆ่าตุ๊เจ้าพระนาย ตี้เฮาได้ยินกั๋น เฮาฮู้กั๋น มาอยู่บ้านอย่างเฮาบ่ได้ ต้องไปบุ่มอยู่ ซ่อนอยู่ ลี้อยู่ กระวนกระวายแถมต่างหาก กิ๋นบ่ได้ นอนบ่หลับ เปื้อหวังอย่างเดียวคือทรัพย์สมบัติตี้เปิ้นจ้างฆ่าคน วุ่นวายกั๋นหมด คนเฮานี้จึงบ่มีอาวุธ อาวุธตี้สำคัญคือมันสมอง ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อจะหื้อปี้น้องตังหลายเฮาจ้วยกั๋นปรับปรุงสมอง หื้อเป๋นคู่เป๋นคนตี้มีความกึ๊ดความอ่านตี้ดี ได้เงินได้ทองมากิ๋นกิ๋นใจ๊ใจ๊ เอาไว้เหียพ่อง จะไปเป๋นหนี้เป๋นสินเดือนต่อเดือน เดือนต่อเดือน ใจ๊มันสมองเป๋นอาวุธ แล้วก็ศัตรูตี้สำคัญของคนนั้นก็บ่ใจ้ใผ คือตั๋วเก่า อันนี้ในวิถีของพระพุทธศาสนา ตั๋วเก่าทำบ่ดีไว้ ก็ความบ่ดีก็เป๋นศัตรูตั๋วเก่า เมียละหนีก็เพราะว่าตั๋วเก่าหนีละ เพราะตั๋วเก่านั้นทำบ่ดี ผัวละเมียก็เพราะว่าเมียทำบ่ดี ตั๋วเก่าเป๋นคนสร้างตังนั้น เป๋นศัตรูตี้สำคัญ ลูกหนีจากป้อจากแม่ บ่อยู่กับป้อกับแม่ เพราะป้อแม่เป๋นศัตรูของลูก บ่เหมือนกับป้อแม่ของคนอื่น ทะเลาะเบาะแว้งกั๋นตลอดเวลา หมกมุ่นอยู่ในอบายมุขต่างๆ หมู่นี้เป๋นต้น ฟังไปเต๊อะ ป้อออกแม่ออก ตุ๊ลุงบ่ใจ้มารบกวนปี้น้องตังหลายเวลาหลับเวลานอน นอนก็บ่ได้นอนดี หลับก็บ่ได้หลับดี หลับคืนฮุ่งแล้ว บ่ได้หลับดีนอนดีจาใด ปากั๋นอาบน้ำฟังธรรมเหียเต๊อะ ป้อออกแม่ออก อาบน้ำฟังธรรมแล้วเฮาจะได้ปลุกระดมจิตใจ๋ของเฮาเนี่ย สิ่งตี้เป๋นธาตุ เป๋นศัตรูตี้สำคัญคือตั๋วเก่าเองนั้น เพราะนั้นอย่าไปทะเลาะวิวาทกั๋นเหียเลย ได้ยินกำอะหยังหยังมาก็ย่ำเข้าดินเข้าหญ้าหื้อมันหายไปเหียเลย ของมันเป๋นของเน่า มันบ่สร้างสรรค์ ใผว่าหยังหื้อใผ ใผเยียะหยังหื้อใผก็มีขันติธรรม มีความอดความทนเอาไว้ ผัวก็จ้าง เมียก็จ้าง บ่ทะเลาะเบาะแว้ง บ่ผุดเกิดขึ้นมา ย่ำๆ ไว้เหีย เหมือนกับเฮาเอายาฆ่าหญ้า หญ้ามีหนาม หญ้าเป๋นวัชพืช เป๋นพืชตี้บ่มีประโยชน์ เฮาเอายาฆ่าหญ้าไปฆ่ามันเหีย นั่นก็คือคุณธรรม มีความอดความทนไว้ อย่าไปผุดมาเกิดขึ้นมา บ่ทะเลาะเบาะแว้งกั๋น มีกฎมีกติกากั๋นไว้ ตุ๊เจ้าทะเลาะกับศรัทธา ศรัทธาทะเลาะกับตุ๊เจ้า มันบ่มีประโยชน์ มันบ่สร้างสรรค์ มีแต่ตี้ทำลาย แก่บ้านทะเลาะกับจาวบ้าน ก๋ำนันทะเลาะกับจาวบ้าน จาวบ้านทะเลาะกับแก่บ้านกับก๋ำนัน ครูบาอาจ๋ารย์ทะเลาะกับนักเรียน นักเรียนทะเลาะกับครูบาอาจ๋ารย์ หรือว่าระหว่างโฮงเฮียนกับโฮงเฮียนทะเลาะกั๋น เกิดฮึกเหิมขึ้นมา ตำรวจยับได้มีกับมีดพ่อง มีดยับพ่อง มีเหล็กหว่าพ่อง จะปัดประหัตประหาร จะฆ่าฟันบั่นแตง อะหยังจะเกิดขึ้น อนาคตมันจะดับวูบไปเหีย เพราะเลือดของเฮา เพราะฉะนั้นในตี้นี้พระพุทธเจ้าบอกว่า วิวาทะมูลกะทุกข์ ทุกข์เพราะวิวาทเป๋นมูลเหตุ ได้แก่ความบ่โป่งใจ๋ บ่โป่งใส ความกั๋วก๊าน ความหวาดหวั่นวิตก อันเนื่องมาจากก๋านทะเลาะเป๋นต้นเหตุ สู้คดีก็กั๋วก๊าน เสียเงินเสียทอง รบราฆ่าฟันกั๋นกั๋วก๊าน อันเนี้ยเพราะทะเลาะวิวาทเป๋นมูลเหตุ เป๋นต้นเหตุ เฮาบ่ต้องทะเลาะวิวาทกั๋นแล้ว อันใดตี้มันดี คนส่วนมากว่าหันดี เฮาก็พยายามดีตวย อย่าไปขัดไปแย้งกั๋น เอาน้ำ เอาผงซักฟอก ล้างถ้วยล้างจอน ล้างจอน ล้างรถล้างราง ยิ่งขัดยิ่งขาวยิ่งสะอาด คนเฮานี่ไปขัดใจ๋กั๋น ทะเลาะเบาะแว้งกั๋น ยิ่งสกปรกไปตึงวันตึงวัน วันดีคืนดี ค่ำมาก็ผิดหัวกั๋น แจ้งมาก็ผิดหัวกั๋น เพราะทะเลาะวิวาทเป๋นมูลเหตุ พระพุทธเจ้าหันโต้ษ จึงบ่อยากหื้อคนเฮาทะเลาะกั๋น ผิดหัวกั๋น วันดีคืนดีอยู่ดีกั๋นดีแต๊ๆ ไปเล่าหน้าจ่าขวัญก่อเหตุขึ้น คนตี้ฟังก็เอากำตี้เล่าขวัญน่ะไปอู้หื้อคนถูกเล่าขวัญฟัง ผิดหัวกั๋นนำละ เกยไปมาหาสู่กั๋น มีพริกก็กิ๋นตวยกั๋น มีเกลือก็กิ๋นตวยกั๋น เหมือนข้าวเหมือนข้าว ไปทะเลาะเป๋นเหตุ ก๋านตี้ทะเลาะเบาะแว้งกั๋นนั้น ผู้เฒ่าผู้แก่เปิ้นเปรียบเหมือนกับว่า เอาหนามมาแป๋งฮั้ว ล่นไปตางใดก็มีก้าหนามปะตกปะเสี้ยง เฮาจะล่นไปตี้ไหน เมื่อเกิดไฟไหม้ใต้ลามขึ้น เมื่อโจ๋รมารหันผ้า ล่นไปตางใดก็มีก้าหนาม บ้านเหนือก็บ่ถูกเปิ้น บ้านใต้ก็บ่ถูกเปิ้น บ้านวันตกวันออกก็บ่ปากฮ้อคอจ้ำ บ่ถูกใผสักคน เกิดโจ๋รมารหันผ้า ไฟไหม้น้ำท่วมมา เฮาจะไปเปิ้งใผ ตางใดก็เป๋นหนามเป๋นหลาวเหียปะตกปะเสี้ยง ปลูกต้นไม้ตี้เป๋นหนามเป๋นหลาว เอาแวดบ้านแวดจอง เพราะฉะนั้นป้อออกแม่ออก ขอหื้อพยายามจะไปทะเลาะเบาะแว้งกั๋นดีกว่า ถูกลงกั๋น คนอื่นบ่ใจ้ศัตรูของเฮา เป๋นเปื้อนของเฮา แม้แต่หมูหมากาไก่ก็เป๋นเปื้อนของเฮา มือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ อายุวัฑฒะโก ธนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุสัพพะทา ทุกขะโรคาพยาเวรา โสกาจันตุ จุปัตตวา อเนกา อันตะรายาปิ วินาสสันตุ จะ เตจะสา จะยะสิทธิ ธะนัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เห็นพระเมตตาอยู่ทุกแห่งหน ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทย ทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ อนิจจา กำมายอกย้อน ตั๋วข้าน้อยหม่อน ญาติคนตี้ต๋าย ขอกราบขอบคุณมิตรแก้วสหาย เฒ่าแก่ญิงจาย ป้อลุงแม่ป้า บ่ได้จับมือลือแหงนผ่อหน้า บ่ได้กล่าวปาจ๋าตั๊ก แขกมาฮ่วมงานกั๋นหลายกั๋นนัก หัวเมาเก้าอี้ผัดหมุน เสียคนตี้ฮักสั่งมาสับสน อวมงคลเป๋นงานแบบอี้ ขอกราบขอบคุณ มา ณ ตี้นี้ กราบสวัสดีแหมครั้ง ขอบคุณตุ๊ลุงมาสวดบ่ยั้ง ยกธรรมมาอ้างเตศน์นำ ตุ๊ปี้ตุ๊น้องเณรน้อยติดต๋าม สวดอภิธรรมเสียงดังจ้องๆ ขอบคุณอาจ๋ารย์เวรตานเป่าป้อง เจิญอินทร์เจิญพรหมเทพไท้ โยงเก๋ณฑ์เวรตานยกขันดอกไม้ จี๊แจ๋งแป๋งได้บอกกำ มีครบเพียบพร้อมเครื่องย้องครัวก๋ำ ขอบคุณผู้นำป้อหลวงแก่บ้าน ผู้จ้วยก๋ำนันมาฮ่วมว่าอั้น เจิญเป๋นประธานวันนี้ จุดธูปจุดเตียนจ้วยเขียนบอกจี๊ ปลดบาตรผ้าเหลืองผ้าไตร ขอบคุณป้อบ้านนักๆ หลายๆ ขนโต๊ะเต็นท์ยาย ก๋างไว้ไขว้อ้อม แม่บ้านจ้วยขีดกั๋น ตะล่อมตะล่อม นึ่งข้าวเป่าไฟเจ๊าๆ เสิร์ฟแผวอาหาร ภาคตอนภาคเจ๊า กับป๋ากับข้าวลำๆ ป้ออุ๊ยแม่อุ๊ยตกแต่งแป๋งกำ ขันตั้งขันตำ จ้วยทำพร้อมเสี้ยง มาปันมูลีแป๋งหมากขอดเมี่ยง ขันศีลดาเรียงเรียบร้อย ขอบคุณป้อหนาน ขอบคุณป้อน้อย เป๋นปากเป๋นถ้อยจี๊นำ ขอบคุณขี้เหล้ามาจ้วยประจ๋ำ เป๋นเปื้อนก๋ากำคืนฮุ่ง เต้าแจ้ง น้ำใจ๋คนเฮามันมีบ่แห้ง เปิ้นมาแสดงสุดท้าย ต่อคนตี้ต๋าย เอาเขาได้พรากย้าย ขอบคุณบ่ได้แล้วนา นามญาติปี้น้องได้ฮ้องเอิ้นหา ขอบคุณตี้มาร่วมงานเต๋มบ้าน สัปเหร่อแหมขอบคุณเสี้ยงต้าน เป๋นก๋านเป๋นงานหยุดตะ เปิ้นตึงบ่กั๋ว เปิ้นตึงบ่จะ ยกใส่หีบล่องจาดดี เผาเสร็จเรียบร้อย ป้อยจะได้หนี ขอบคุณเต๋มที บ่กั๋วบ่ย้าน สล่าแป๋ง สล่าแต่งแป๋ง ผาสาทเฮือนบ้าน แห่ก็ม่วนงันคึกคัก ขอบคุณหลายๆ ขอบคุณนักๆ แผวต้าน สส สจ ระดับนายกมางานนี้หนอ ต้าน อบต สท เจ้าข้า ข้าราชก๋านหน่วยงานหัวหน้า เป๋นกลุ่มได้มาพร้อมพรรค ขอกราบขอบคุณอย่างสูงอย่างนัก แตนคนตี้ได้จากไป จะฮ้องลุกมาขอบคุณน้ำใจ๋ มากำเอาไมค์ก็ดับเหียจ้อย ก็ดับเงียบจ้อย ขอถวายความนอบน้อมแด่พระรัตนตรัย มีพระพุทธเจ้าเป๋นต้น ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทั่วโลก มีพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพเป๋นต้น และขออำนวยพรแด่ท่านผู้ฟัง ท่านผู้ชม สาธุชนพุทธบริษัททั้งหลาย วันนี้รายการพระไตรปิฎกลอยฟ้า ก็ลอยมาจากวัดดอยสัพพัญญู ตำบลดอนเปา อำเภอแม่วาง จังหวัดเชียงใหม่ เหมือนเดิม โอ้ ตอนนี้ขอต้อนรับคุณโยมสายสมร เบญจกุล จากอำเภอท่าปลา จังหวัดอุตรดิตถ์ ลืมตำบลไป ตำบลอะไรลืมไปละ โอ้ วันนี้มาเป๋นท่านแรก แล้วก็มาตอนตั้งแต่หัวรุ่งเลยทีเดียว เขาเรียกว่าไก่ยังไม่ทันโห่ สุริโยยังไม่จับขอบฟ้า ปะหน้าธรรมาสน์ยังไม่เสร็จ คุณโยมสายสมรเข้ามาแล้ว วันนี้เป๋นท่านแรกนะ รายการนี้จัดตอนดึกๆ ต้องขออภัย เพราะว่ามันมาเริ่มดึกแล้ว แต่ 3 ทุ่มครึ่งแล้ว วันนี้มาเริ่มรายการ ตอนนี้ก็จะ 5 ทุ่มแล้ว ก็จะเที่ยงคืนแล้วเนี่ย เหลืออีก 10 นาที โอ้ โยมสายสมร พักผ่อนเนอะ พักผ่อน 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 อันนี้จะต้องจัดรายการ เพราะว่าวันพรุ่งนี้ไม่ได้อยู่ ตอนกลางวัน ตอนเช้า ตั้งแต่ตอนเช้า 6 โมงจะไปโรงพยาบาล ไปหาหมอ ไปตรวจตา เมื่อวัน วันนี้นี่ไปมาแล้ว ไปวัดลานสายตา แล้ววันพรุ่งนี้ก็จะไปตรวจ หมอจะได้ตรวจแล้วก็ดูผลงาน ผลการวัด การตรวจลานสายตา หมอนัดวันพรุ่งนี้ 7 นาฬิกา 6 โมงเช้านี่เขาก็จะเอารถมารับละ มีรถวัดฝายหินนะ มารับ ยังไม่รู้เป็นรถใคร แต่วันนี้ต้องขอบ คุณ ป้อหนานถิ่น ป้อหนานถิ่น มารับแล้วก็มาส่ง เดี๋ยวพรุ่งนี้ก็ยังไม่รู้ว่าเป็นใคร 6 โมงเช้าก็ต้องออกเดินทางไปแล้ว เพราะว่าเดี๋ยวสายๆ มันรถติด ช่วงนี้แหละ ช่วง 6 โมง 7 โมง 7 โมงถึง 8 โมงนี่แหละ รถจะติดมาก ตอนเช้านี้ไปก็เหมือนกัน ออกจากนี่ 8 โมง ใกล้จะ 8 โมงไป โอ้โห รถติดแถวคันคลองนี่นะ สามแยก สี่แยก รถติดหมดเลย เอาละ ตอนนี้ก็เข้ามาสู่เนื้อหาสาระของธรรมะกันเลย คงจะเกินเวลา มันจะหมดเวลา นะ ยังอยู่ นะ ในหัวข้อโพธิกถา ว่าด้วยการตรัสรู้ของพระพุทธเจ้า ในสมันตปาสาทิกา อรรถกถาพระวินัย เรานำเสนอมานี่เป็น 2 เดือนแล้วนะเนี่ย 2 เดือนแล้ว นี่ก็เป็นหลักสูตรของประเด็นธรรม หกประโยค เจ็ดประโยค แปดประโยคนะ เนี่ย สามมนเนี่ย เล่ม 1 เล่ม 2 นี่พระประโยค 7 ประโยค 8 เล่ม 3 นี่ของประโยค 6 นะ มันมีทั้งการแปลเป็นภาษาไทย แล้วก็แปลกลับจากภาษาไทยเป็นภาษาบาลี โอ้ นี่เป็นของชั้นประโยค 8 เปรียญธรรมแปดประโยคนี่ เปรียญธรรมเจ็ดประโยคนี่ก็ยังแปลจากภาษาบาลีเป็นภาษาไทย เขาเรียกว่าแปลเป็นภาษาไทย วันนี้ก็มาถึงตอนที่พระพุทธองค์เสด็จมาที่สุดท้ายละ ราชายตนะ ราชายตนะกถานะ ว่าด้วยเรื่องของต้น ราชายตนะนี่เดี๋ยวต้นอะไร มุจลินท์นั้นต้นดอกจิกนะ ราชายตนะ โอ้ ลืมชื่อต้นไม้ไปนี่ ไม่น่าลืมเลยนะนี่ โยมสายสมร ต้นจิกนี่ ต้นจิกนี่คือมุจลินท์นะ ภาษาบาลีว่ามุจลินท์ ภาษาไทยว่าต้นจิก ราชายตนะนี่คือต้นอะไรเนาะ เอาไว้ก่อน เอาไว้ก่อน ลืม หลังจากที่อยู่ที่ต้นมุจลินท์ มุจลินท์ หรือต้นจิกเนี่ย 7 วัน อันนี้เป็น 7 วันที่ 6 7 วันที่ 5 ต้นอัชฌปาลนิโครธ ต้นที่ 6 สัปดาห์ที่ 6 สมุจลินท์ ใต้ต้นไม้มุจลินท์ แล้วก็สัปดาห์ที่ 7 นี่สัปดาห์สุดท้ายแล้ว 42 ถึง 49 วันเลยนะ จะสัปดาห์สุดท้าย ก็มี อ๋อ เดี๋ยว ก่อนมุจลินท์ ตอนนี้มาถึงสุดละ มาถึงสุดท้ายแล้ว หลังจากสุดท้ายแล้ว เดี๋ยวจะมีพ่อค้าสองคนมาที่เล่าย่อๆ ไปแล้วเมื่อวานนะ ต้นเกตเนี่ย เห็นไหม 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 เปิ้นว่าราชายตนัง มีความว่าเสด็จเข้าไปยังโคนไม้เกต ซึ่งตั้งอยู่ด้านทิศทักษิณนะ ต้นไม้เกตเนี่ยอยู่ทิศ ก็คืออยู่ทิศใต้ แต่ความจริงแล้วมันอยู่ทิศตะวันตกเฉียงใต้นะ ก็เรียงจากมุจลิน มุจลินนี่อยู่ใต้ตรงเลย ทีนี้มัน ราชายตนะหรือต้นเกตนี่จะเฉียงไปทางทิศตะวันตกเฉียงใต้ เฉียงไปเฉียงใต้ เขาว่า เตนะโขปนะสมเยนะ มีความว่าโดยสมัยไหน ตอบว่า เมื่อพระผู้มีพระภาคประทับนั่งด้วยการนั่งขัดสมาธิอย่างเดียวตลอด7 วัน ที่โคนต้นไม้เกต ท้าวสักกะเทวราชทรงทราบว่าต้องมีกิจเนื่องด้วยพระกระยาหาร คือจะต้อง ฉันภัตตาหาร เพราะว่าถ้าหลังจากออกจาก 49 วันแล้วเนี่ย ออกจากต้นเกตต้นสุดท้ายแล้วเนี่ย ก็จะต้องฉันพระกระยาหาร เพราะฉะนั้นจะต้องเกี่ยวกับบาตร จะต้องเกี่ยวกับอาหาร ใครจะมาถวายอะไรยังไงเนี่ยนะ จึงทรงน้อมถวายผลสมอ เป็นพระโอสถ โอ้ นี่ท้าวสักกะถวาย ผลสมอไว้ ทางภาคเหนือเรานี่เรียกว่า หน่วยมะนะ หน่วยมะนะ ในเวลาอรุณขึ้น ณ วันที่ทรงออกจากสมาธิทีเดียว ทรงมี พระผู้มีพระภาคเสวยผลสมอ พระโอสถนั้น คือพระพุทธเจ้านี่ก็ เสวย ผลสมอ ผลสมอ พอเสวยเสร็จแล้ว เท่านั้นก็ได้มีกิจเนื่องด้วยพระสรีระ นี่ ท้าวสักกะได้ถวายน้ำบ้วนพระโอษฐ์แล้ว คือพอฉันเรียบร้อยแล้ว มันก็จะถ่ายท้อง อะไรเขาเรียกว่ามี ธุรกิจเนื่องด้วยกับพระสรีระ คือ ผลอะไรเนี่ย ตี้มันเป๋นยาเนี่ยนะ ตี้ว่าเมื่อกี้เนี่ย ผลสมอ ผลสมอมันเป๋นยา ท้าวสักกะได้ถวายน้ำบ้วนพระโอษฐ์ โอษฐ์แล้ว น้ำบ้วนปาก พระผู้มีพระภาคทรงบ้วนพระโอษฐ์แล้วประทับนั่งที่โคนต้นไม้นั้นนั่นแล เมื่อพระผู้มีพระภาคประทับนั่งในเมื่ออรุณขึ้นแล้ว ด้วยประการอย่างนั้น ก็โดยสมัยนั้นแล พาณิชย์สองพี่น้องคือตปุสสะหนึ่ง ภัลลิกะหนึ่ง เนี่ย จาก อุกละชนบท โอ้ ขออภัย จากอุกละชนบท ผู้ เข้ามาสู่ประเทศที่เสด็จอยู่ของพระผู้มีพระภาค ก็คือที่ต้นไม้เกตนะ ต้นไม้เกต เพราะว่าตอนนี้ครบ49 วันแล้วนะ สัปดาห์สุดท้ายพระพุทธองค์ออกจากสมาธิ7 วันนะ วันสุดท้ายนี่ก็ที่ต้นเกตนี่แหละ เสร็จแล้วก็มีพ่อค้าสองคน ตปุสสะกับภัลลิกะเนี่ย นะ เข้ามา ที่พระพุทธองค์ประทับอยู่ ถามว่า ก็พระผู้มีพระภาคเสด็จอยู่ในประเทศไหนเล่า ตอบว่า ในมัชฌิมประเทศ นะ เพราะฉะนั้นในคำนี้จึงมีเนื้อความดังนี้ สองพาณิชย์นั้นเป็นผู้เดินทางไกล เพื่อไปยังมัชฌิมประเทศ นะ คือที่พระพุทธองค์อยู่ แล้วก็สมัยนั้นเนี่ย เขาเรียกว่ามันเป็นมัชฌิมประเทศ อยู่ในท่ามกลาง ใจ๋กลางเมือง ใจ๋กลางชมพูทวีป เพราะตอนนั้นอินเดียยังไม่ได้ตั้งชื่อว่าอินเดีย เดี๋ยวถ้าถึงประวัติการตั้งชื่ออินเดีย เดี๋ยวจะ นำประวัติอินเดียมาเล่าให้ฟัง สองบทว่า ญาติสาโลหิตาเทวตา ได้แก่เทวดาผู้เคยเป็นญาติของสองภัลลิกะนั้น เทวดา เคยเป็นญาติ นำตปุสสะกับภัลลิกะเนี่ย เข้ามาหาพระพุทธองค์ ได้ยินว่าเทวดานั้นได้บันดาลให้เกวียนทั้งหมดของพาณิชย์นั้นหยุด โอ้โห เทวดามีก๋านมาดลบันดาลให้เกวียนหยุดด้วยนะ ลำดับนั้นเขาทั้งสองมาใคร่ครวญดูว่า นี้เป็นเหตุอะไรกัน ไอ้ตี้เกวียนหยุดเนี่ยนะ เกวียนไม่ไป จึงได้ทำพลีกรรมแก่เทวดาผู้เป็นเจ้าทางทั้งหลาย ในเวลาทำพลีกรรมของเขา เทวดานั้นสำแดงกายให้เห็น ได้กล่าวว่า ข้าวสตุผงและข้าวสตุก้อน ปรุงด้วยเนยใส น้ำผึ้งและน้ำอ้อย น้ำตาลเป็นต้น โอ้โห สุดยอดเหมือนกัน ไม่แพ้มธุปายาสของนางสุชาดา นะ ตี้เป๋นผู้ถวายในเนี่ย วันตี้พุทธองค์จะตรัสรู้เนี่ย เป๋นท่านแรก ตอนนี้พอออกจากสมาบัติ นี่ ท่านสุดท้ายก็จะเป๋นตปุสสะกับภัลลิกะนี่แหละ นะ ตี้จะนำสตุผงสตุก้อนมานี่นะ เนี่ย สตุผงสตุก้อน สตุผงสตุก้อนยังไง สตุผงนี่ก็คือข้าวแป้งเนี่ย ตี้มันเป๋นผงอะ มันยังไม่ได้นวด อาจจะเป๋นแป้งข้าวสาลีหรือแป้งข้าวนี่นะ เอามานวด นวด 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 เอาน้ำเข้าใส่ เอาน้ำเข้าใส่แล้วก็นวด ปั้นเป๋นก้อน เอาไปเผาไฟแล้วก็มากิ๋น เขาเรียกว่าทำโรตีเป๋นแผ่น ก็เอาไปทอด ก็คือนี่แหละแป้งนี่แหละ แป้งตี้เรียกว่าสตุผงเนี่ย สตุผง สตุก้อนนี่เขาก็คือทำมันเป๋นก้อนแล้ว อย่างเนี่ยตี้ผ่านมา 2-3 วันมาเนี่ย เราเรียกกั๋นว่า วันเพ็ญเดือน 4 เหนือเนี่ยนะ เดือน 4 เหนือ ภาคกลางก็คงจะเป๋นเดือนยี่ เดือนอ้ายนะ เดือนอ้าย เดือนอ้ายแล้วก็เดือนยี่ แต่ว่ามันจะมาตรงกับภาคเหนือนี่ก็คือเดือน 4 เดือน 4 กิ๋นข้าวจี่ข้าวหลาม ก็มีโยมเอาข้าวหลามมาถวายแล้ว เมื่อวันพระตี้แล้ว นี่นะ แล้วก็ตอนหลังมานี่ก็ได้บุญหลวงพ่อ พระราชกิตติสุนทร หลวงพ่อประธานโครงการอบรมบาลีก่อนสอบนี่ก็เอาข้าวหลามมาถวายอีก เอาข้าวหลามมา เนื่องในวันเดือน 4 เป็ง เพ็ญเดือน 4 วันเพ็ญเดือน 4 ตี้ผ่านมานี่นะ 2-3 วันตี้ผ่านมาเนี่ย วันพระตี้ผ่านมาเนี่ย เป๋นว่าพระจันทร์เต็มดวง ขึ้น 15 ค่ำ ขึ้น 15 ค่ำ ตอนนี้เป๋นอันนี้แล้วเนี่ย เดือนแรมแล้วเนี่ย ตอนนี้เดือนแรม ทางภาคเหนือว่าเดือนดับ คือมันจะดับลง ต่ำลง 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 พอวันละ 14 ค่ำเนี่ย ระดับ 14 ค่ำนี่มันก็ พอตกตอนเย็นมามันก็จะถึงตกดินเนี่ย เนี่ย เรียกว่าแรม 14 ค่ำ แล้วก็แรม คือเดือน 4 เนี่ยมันจะดับ โอ้ 15 เนี่ย เดือน 4 นี่มันจะดับ 15 ถ้าเดือนคู่ดับคี่ เดือนคี่จะดับคู่นะ อันนี้มันเดือน 4 มันเป๋นเดือนคี่ เดือนคู่ แล้วมันก็จะต้องดับเดือนคี่ก็คือ วันคี่ก็คือ 15 วันคู่ก็คือ 14 นะ 14 เอาละทีนี้ สองคนนี้ก็เข้ามานำสตุผงสตุก้อนมา เนี่ย เพราะฉะนั้นในคำนี้จึงมีเนื้อความว่า สองพาณิชย์นั้นเป็นผู้เดินทางไกลเพื่อไปยังมัชฌิมประเทศ คือมาเมืองเนี่ย นะ เทวดาผู้เคยเป็นญาติของสองพาณิชย์นั้น อ๋อ เดี๋ยวๆ ได้ยินว่าเทวดาได้บันดาลให้เกวียนทั้งหมดของพาณิชย์นั้นหยุด อ๋อ เนี่ย เกวียนหยุดแล้วก็ โอ้ แปลกใจว่าทำไม โอ้ เนี่ย ก็เลยนำมาลาสำแดงให้เห็น ได้กล่าวว่า ข้าวสตูผงและข้าวสตูก้อน ปรุงด้วยเนยใส น้ำผึ้งและน้ำตาล เป็นต้น เนี่ยนะ คือนำมาเป็นปฏิมาเนถะ หมายถึงว่านำมาบำรุง นำมาบำรุงร่างกาย และจิตใจของผู้ที่ได้รับ ได้ฉัน ความบำรุงนั้นจักมีเพื่อประโยชน์เกื้อกูล เพื่อความสุขแก่ท่านทั้งหลายตลอดกาลนาน นะ คือการนำมาถวายนี่เป็นการแสดงออกถึงความเกื้อกูลประโยชน์ต่อชาวโลก ก็คือข้าว อันนี้เป็นสตูผงสตูก้อนเนี่ยนะ สองบทว่ายังอัมหากังว่า การลับใดจะพึงมีเพื่อประโยชน์เกื้อกูล เพื่อความสุขแก่เหล่าข้าพระองค์ตลอดกาลนาน ว่างั้นนะ คือการถวายข้าวสตูผงสตูก้อนเนี่ย ด้วยอานิสงส์ของการถวายนี้จะพึงมีแก่ข้าพระองค์นะ ไปตลอดกาลตลอดเวลา ได้ยินว่าบาตรใดของพระองค์ได้มีในเวลาทรงประกอบความเพียร บาตรนั้นได้หายไปแต่เมื่อนางสุชาดามาถวายข้าวมธุปายาส โอ้โห ท่านี้หายไปนานแล้ว เราจะพึงรับข้าวสตูผงและสตูก้อน ปรุงน้ำผึ้งด้วยอะไรหนอ พระองค์ทรงรำพึงนะ ทรงรำพึงในใจ บทว่า ปริตตคมัญญายะ มีความว่า กระยาหารที่นางสุชาดาถวายแด่พระผู้มีพระภาคในวันก่อนแต่นี้ ก่อนจะตรัสรู้เนี่ยนะ ยังคงอยู่ด้วยอำนาจที่หล่อเลี้ยงโอชะไว้ ความหิว ความกระหาย ความเป็นผู้มีกายอิดโรยหาได้มีไม่ นะ ไม่มีเลย ไม่มีความหิว ไม่มีความกระหายอะไร เพราะส่วนใหญ่เข้าฌาน ก็บัดนี้พระรำพึงโดยนัยเป็นต้นว่า นะโข ตถาคตา นะ ได้เกิดขึ้น ก็เพราะพระองค์ได้ใคร่จะทรงรับพระกระยาหาร ทราบพระรำพึงในพระทัยของพระผู้มีพระภาค ซึ่งเกิดขึ้นอย่างนั้นด้วยใจของตน นะ ด้วยใจของตน ก็คือตปุสสะกัพพลิกะเนี่ยนะ ทราบความ ทราบในใจ นะ ทราบด้วยใจ บาตร นะ ที่แล้วด้วยศิลา มีพรรณคล้ายถั่วเขียว คือสีของบาตรเนี่ย มันเป็นสีที่เขาลมดำ แล้วก็ออกมาเหมือนกับถั่วเขียว นะ พระผู้มีพระภาคทรงรับบาตรนั้นแล คำว่าบาตรแล้วด้วยศิลา ท่านกล่าวหมายเอาบาตรเหล่านั้น นะ ก็ท้าวมหาราชทั้งสี่ได้น้อมถวายบาตรแล้วด้วยแก้วอินทนิลก่อน ถวายบาตรเป็นแก้วเลย ก็เรียกแก้วอินทนิล พระผู้มีพระภาคไม่ทรงรับบาตรเหล่านั้น ลำดับนั้นจึงน้อมถวายบาตรแล้วด้วยศิลา มีสีดังถั่วเขียว ทั้ง 10 บาทนี้ โอ้ เอามาถวาย 10 บาทเลย บาทเปล่า พระผู้มีพระภาคได้ทรงรับทั้ง 10 หรือสี่นะ โอ้ สี่ สี่ ไม่ใช่ 10 รับทั้งสี่บาท เพื่อต้องการจะรักษาความเลื่อมใสของท้าวมหาราชทั้งสี่นั้น นะ ไม่ใช่เพราะความมากๆ โอ้ เอาบาตรมาถวายสี่ แต่รับไว้ทั้งหมด ไม่ใช่เพราะความมากๆ แต่เพราะความเกรงใจผู้เจ้าของผู้นำมา นะ ก็แล ครั้นทรงรับแล้วได้ทรงอธิษฐานบาตรทั้งสี่ให้เป็นบาตรเดียว อ๋อ รับสี่ แต่พอมารับแล้วก็มาอธิษฐานรวมกันให้เป็นบาตรนะ บาตรหนึ่งเดียว ผลบุญแห่งท้าวเธอทั้งสี่ได้เป็นเช่นเดียวกัน พระผู้มีพระภาคทรงรับข้าวสัตตุผงและข้าวสัตตุก้อน ปรุงน้ำผึ้งด้วยบาตรศิลาที่มีค่า ที่ทรงอธิษฐานให้เป็นบาตรเดียวด้วยประการฉะนี้ สี่บาตรนะ สี่บาตรนี้อธิษฐานมารวมกันเป็นบาตรเดียว บทว่า ปัจจเค คือมีอธิบายว่า แต่ละบาตรมีค่ามาก นะ คำว่าปัจจเคเนี่ยแปลว่ามีค่ามาก แต่ละบาตร แต่ละบาตร สี่บาตรเนี่ยมีค่ามาก อีกอย่างหนึ่งนะ บทว่าปัจจเคได้แก่ ไมเอี่ยม โอ้ ได้รับบาตรนะ จากท้าวทั้งสี่องค์ ท้าวธตรัฐ ท้าวเวสสุวรรณนี่นะ เป็นเทวดาชั้นจาตุมมหาราชิกา ชั้นจาตุม ชั้นจาตุมมหาราชิกา ไมเอี่ยม คือเพิ่งระบมใหม่ๆ เพิ่งเสร็จใหม่ๆ นะ ผลบุญแห่งท้าวเธอทั้งสี่ได้เป็นเช่นเดียวกัน พระผู้มีพระภาครับข้าวสัตตุผงและข้าวสัตตุก้อน ปรุงน้ำผึ้งด้วยบาตรศิลามีค่า ที่ทรงอธิษฐานให้เป็นบาตรเดียวนั้น แต่ละบาตรนะ ก็มีค่ามาก เกิดนะ ความว่าเกิดในขณะนั้น เขาชื่อว่ามีวาจาสอง เพราะอรรถวิเคราะห์ว่าได้เป็นผู้มีวาจาสอง อีกอย่างหนึ่ง ความว่าสองพาณิชย์นั้นถึงความเป็นอุบาสกก็ด้วยวาจาสอง สองพาณิชย์นั้นครั้นประกาศความเป็นอุบาสกอย่างนี้แล้ว ได้กราบทูลพระผู้มีพระภาคว่า ทีนี้ตั้งแต่วันนี้ไป ข้าพระองค์พึงทำการอภิวาทและยืนรับใครเล่า พระเจ้าข้า ถ้าหมายถึงว่าถ้าพุทธองค์เสด็จจากไป พระผู้มีพระภาคทรงลูบพระเศียร พระเกศาติดพระหัตถ์ ได้ประทานพระเกศาเหล่านั้นแก่เขาทั้งสอง ด้วยตรัสว่า ท่านจงรักษาผมเหล่านี้ไว้ สองพาณิชย์นั้นได้พระเกศาธาตุ ราวกับได้อภิเษกด้วยอมตะธรรม โอ้โห เหมือนกับได้อภิเษกเป็นด้วยอมตะธรรมเลย รื่นเริงยินดีถวายบังคมพระผู้มีพระภาคแล้วหลีกไป ครั้งนั้นแล พอล่วง 7 วัน พระผู้มีพระภาคทรงออกจากสมาธินั้น เสร็จกิจทั้งปวงมีประการดังกล่าวแล้วนั้นแล ออกจากโค คนต้นไม้เกต เสด็จเข้าไปยังต้นอชปาลนิโครธอีกครั้งหนึ่งนะ ความรำพึงแห่งใจนี้ที่พระพุทธเจ้าทุกพระองค์ทรงประพฤติกันมาเป็นอาจิณ เกิดขึ้นแต่พระผู้มีพระภาคผู้พอประทับนั่งที่โคนต้นอชปาลนิโครธนั้นเท่านั้นนะ ความรำพึงแห่งใจนี้จึงเกิดขึ้นแก่พระพุทธเจ้าทุกพระองค์นะ คือรำพึงอยู่ในใจว่า ใครหนอจะเป็นผู้ที่มาถวายตั้งแต่บาตรแล้วก็ข้าว สถูปผงสถูปก้อนนะ ของตะกุสสะและพันธิกะนะ ที่นำมาถวายนั้น ตอบว่า เพราะทรงพิจารณาข้อที่พระธรรมเป็นคุณใหญ่ เป็นคุณเลิศลอย เป็นของหนัก และเพราะเป็นผู้ใคร่จะทรงแสดงความตามคำที่พรหมทูลวิงวอน พรหมทั้งสี่ที่เข้ามาถวายบาตร จริงอยู่ พระพุทธเจ้าทั้งหลายย่อมทรงทราบว่า เมื่อพระองค์ทรงรำพึงอย่างนั้น พรหมจักมาทูลเชิญแสดงธรรม ทีนั้นสัตว์ทั้งหลายจะได้เกิดความเคารพในธรรม เพราะว่าโลกสันนิวาสเคารพพรหม ความรำพึงนี้เกิดขึ้นเพราะพระพุทธ ประกอบด้วยเหตุสองประการนี้ ด้วยประการฉะนี้แล อันนี้ก็เป็นเรื่องของการถวายบาตร เสร็จเรียบร้อยแล้วก็พระองค์ทรงรวมเข้าด้วยกัน รวมบาตรเข้าด้วยกัน คงจะเอาไว้แค่นี้ก่อนนะ หมด ใกล้จะหมดเวลาพอดี จะต้องนำรายการพระไตรปิฎกลอยฟ้า โอ้ วันนี้คุณโยมสายสมรเป็นท่านสุดท้ายเข้าสู่เส้นชัยของรายการในวันนี้ โมทนาเป็นอย่างยิ่ง แล้วก็หลายๆ ท่านที่เข้ามาแล้วได้ผ่านไปแล้ว ตอนนี้ก็มาดูข้อคิดท้ายรายการ โอ้ วันนี้ยาวนะเนี่ย ท้ายรายการวันนี้ได้จากเสน่ห์กาหลงเป็นผู้ประพันธ์ แล้วก็ป้อหนานต้นนะ ราชมันเป็นผู้อ่าน อ่านบทประพันธ์ที่เป็นค่าว ค่าวล้านนาเนี่ยนะ เป็นค่าวล้านนา เดี๋ยวจะได้อธิบายไปบ้างบางศัพท์ บางทีท่านผู้ฟังที่ไม่รู้ภาษาล้านนาไทยก็อาจจะไม่เข้าใจ อันนี้มันเป็นค่าวกำเมือง คือเป็นบทประพันธ์นะ ของคนเหนือ ใช้ร้องใช้แหล่ด้วยนะในบทนี่นะ ใช้ร้องใช้แหล่เหมือนกับบทแหล่ของภาคกลาง ที่ว่าไปเมื่อรายการก่อน อันนี้ก็เป็นเขาหัวข้อว่าขอบคุณนะ กล่าวขอบคุณแขกที่มาร่วมงานขาวดำเนี่ย มีงานขาวดำ มีแขกมาร่วมงาน เสน่ห์กาหลงเป็นผู้ประพันธ์ แล้วก็ป้อหนานต้น ราชมันเป็นผู้อ่าน เอาละ มาดูเนื้อหากัน เพราะว่ามันยาว เดี๋ยวมันจะไม่จบ อนิจจากรรมา อนิจจากรรมา บอกยอกย้อน อนิจจากรรมายอกย้อน กรรมนี่ก็คือกรรมนะ กรรมที่เราทำนะ ผลของมันจะมาย้อนให้เราในภายหลัง เป๋นกรรมดีนะ อนิจจา กรรมมาย่อมย้อน ตั๋วข้าน้อยหม่อน ญาติคนตี้ต๋าย ญาติของศพ ญาติของศพ ขอกราบขอบคุณมิตรแก้วสหาย เฒ่าแก่ญิงจาย ป้อลุงแม่ป้า นี่เป๋นบางหัวข้อถามว่า ข้าวขอบคุณแขกตี้มาร่วมงานนะ บ่ได้จับมือหรือแหงนผ่อหน้า บ่ได้กล่าวปาจ๋าตั๊ก กล่าวปาจ๋าตั๊ก จ๋าตั๊ก จ๋าก็คือพูดนะ ตั๊กก็ทักทาย พูดทักทาย ไม่ได้จับมือหรือแหงนผ่อหน้าก็คือไม่ได้จับมือแล้วก็ไม่ได้ดูหน้า ไม่ได้ดูหน้า เพราะว่าแขกมาในงานมันเยอะนะ แขกในงานมันเยอะ บ่ได้กล่าวปาจ๋าตั๊ก แขกมาจ้วยงานกั๋นหลายกั๋นนัก หัวเมาเก้าอี้ผัดหมุน หัวเมาเก้าอี้ผัดหมุนนี่ก็คือว่าเวียนหัว แล้วก็ โอ้ มันหมุนไปหมดอะ ตาลายหมด หมายถึงเจ้าภาพ เจ้าภาพ เจ้าภาพแล้วรวมทั้งคนที่เขียนกลอน อ่านกลอนนี้ด้วย อ่านค่าวนี้ด้วย ผัดหมุน เสียคนตี้ฮักสั่งมาสับสน อวมงคลเป๋นงานแบบอี้ อวมงคลก็คืองานศพ งานศพนี่เขาเรียกว่างานขาวดำ เขาเรียกว่างานอวมงคล ถ้าเป๋นงานขึ้นบ้านใหม่ เขาจะเรียกว่าเป๋นงานมงคล นะ มงคลขึ้นบ้านใหม่ ขอกราบขอบคุณมา ณ ตี้นี้ กราบสวัสดีแหมครั้ง ขอบคุณตุ๊ลุงมาสวดบ่ายั้ง ยกธรรมมาอ้างเตสน์นำ ตุ๊ปี้ตุ๊น้องเณรน้อยติดต๋าม สวดอภิธรรมเสียงดังจ้องๆ โอ้โห อันนี้ก็พูดถึงเรื่องของคนที่มาร่วมงานนะ คนที่มาร่วมงาน แล้วก็ตุ๊ลุง คือเจ้าอาวาสที่วัด ก็มาเทศน์ให้ฟังนะ เอาธรรมมาอ้างนะ เทศน์นะ เทศน์นำ เทศน์ฟัง ให้ฟัง ตุ๊ปี้ตุ๊น้องเณรน้อยติดต๋าม สวดอภิธรรม เสียงดังจ้องๆ นะ ก็มีพระแล้วก็มีเณรต๋ามหลวงพ่อเจ้าอาวาสมา แล้วก็สวดพระอภิธรรม เป๋นทำนองเสนาะ ให้ญาติโยมทั้งหลายได้รับฟังกั๋น เสียงดังจ้องๆ ก็หมายถึงว่า โอ้ เสียงดังลอดออกจากหน้าต่างมาได้ยินชัดเจนนะ ขอบคุณอาจ๋ารย์เวรตานป่าวป้อง เจิญอินทร์เจิญพรหมเทพไท้ ยอเก๋ณฑ์เวรตานยกขันดอกไม้ จี้แจ๋งแป๋งได้ปอกำ มีครบเรียบร้อย พร้อมเครื่องย่องครัวกำ คือทางภาคเหนือมันจะมี เนี่ย เขาเรียกว่าจองอ้อย เนี่ย สำหรับใส่ครัวของต่างๆ ของผู้ใช้ของผู้ตายนั่นนะ ผู้ใช้ของใช้ของผู้ตายนะ แล้วก็นำเอารูปต่างๆ มานะ ทำไว้ มาปันมูลีแป๋งหมากขอดเมี่ยง ขันสีดาเรียงเรียบร้อย ขันศีล ขันศีล ขันศีลดาเรียงเรียบร้อย คือมาจ้วยกั๋นจัดสถานที่ ทำขันศีล ทำพานดอกไม้นะ ขันศีลนี่คือพานที่ไปขอรับศีล แล้วก็มีต้นดอกไม้ ต้นที่ใส่ของไทยทานไปถวายพระนะ ใส่ของไทยทานไปถวายพระ น้ำใจ๋คนเฮามันตึงบ่แห้ง โอ้ เดี๋ยวๆ มาปันบุรี แป๋งหมาก ขอดเมี่ยง ขันศีลดาเรียงเรียบร้อย ขอบคุณป้อหนาน ขอบคุณป้อน้อย เป๋นปากเป๋นถ้อยจักนำ เป๋นเปื้อนกา ขอบคุณขี้เหล้ามาจ้วยประจ๋ำ เป๋นเปื้อนกากำคืนฮุ่งเต๊าแจ้ง โห ตลอดคืน คนขี้เหล้านี่ก็จะมาเป๋นเปื้อนในงาน บางทีก็เอาไพ่มาเล่นกั๋นบ้างนะ อย่างนี้นะ น้ำใจ๋คนเฮามันตึงบ่แห้ง เปิ้นมาแสดงสุดท้าย ต่อคนตี้ต๋ายเขาได้พรากย้าย ขอบคุณบ่ได้สักกำ บ่ได้แล้วนา นามญาติปี้น้อง ได้ฮ้องเรียกหา หมายถึงว่าฮ้องเถิงคนต๋าย เรียกเถิงคนต๋าย ขอบคุณตี้มาร่วมงานเต็มบ้าน มากั๋นมืดฟ้ามัวดินเลย บ้านทั้งข้างล่างทั้งข้างบนเต็มไปหมด เนี่ย คนญาติๆ มาเยอะ สัปเหร่อแหม ขอบคุณเสี้ยงต้าน เป๋นก๋านเป๋นงานยุบหยุบตัก เปิ้นตึงบ่กั๋ว เปิ้นตึงบ่จัก ยกใส่หีบล่องจาดดี เผาเสร็จแล้วเรียบร้อย โอ้ย จะได้หนี ขอบคุณเต็มที บ่กั๋วบ่ย้าน สลาดแต่งแป๋งปราสาทเฮือนบ้าน แห่ก็ม่วนงันคึกคัก ขอบคุณหลายๆ ขอบคุณนักๆ แผวต้าน สส สจ. ระดับนายกมางานนี้หนอ ต้าน อบต. สท. เจ้าข้า ข้าราชก๋านหน่วยงานหัวทั่วหน้า เป๋นกลุ่มได้มาพร้อมพรรค ขอกราบขอบคุณอย่างสูงอย่างนัก แตนคนตี้ได้จากไป ก็คือศพ ก็คือคนต๋าย จักฮ้องลุกมาขอบคุณน้ำใจ๋ มากำเอาไมค์ก็ดักเงียบจ้อย ดักเงียบจ้อย คือจะเรียกเอาศพ เอาคนตี้อยู่ในหีบนี่นะ ออกมาช่วยกั๋นจับไมค์แล้วก็ถืออย่างเงี้ยนะ ว่าต๋อนอยู่นี่เขาก็เป๋นนึ่งในตองอูเหมือนกั๋น นะ นึ่งในตองอู นึ่งในนักพูด บอกว่า คนตี้ต๋ายจากไปเนี่ย ไม่สามารถตี้จะลุกขึ้นมาได้ ไม่สามารถตี้จะมากล่าวต้อนรับ กล่าวสวัสดีต้อนรับแขกผู้มางาน มีแต่แขกผู้มางานเท่านั้นจะเอื้อเฟื้อช่วยเหลือนะ เอาละ อันนี้ก็เป๋นบทประพันธ์ท้ายรายการเกี่ยวกับเรื่องของงานศพนะ ขอบคุณญาติโยมญาติพี่น้องตี้มาร่วมงาน อันนี้ก็จากเสน่ห์กาหลง เป๋นผู้ประพันธ์ แล้วก็ต้นราชมัณฑ์เป๋นผู้อ่าน หมายถึงว่าเนี่ยเขาอ่านอยู่ในคลิปนะ อ่านอยู่ในคลิปในเฟซบุ๊กไลฟ์ ในเฟซบุ๊ก นี่ก็ได้นำเอามาขึ้นต้นรายการ หรือเรียกว่าปะหน้าธรรมะ เรียกว่าปะหน้าธรรมะ เป๋นค่าวล้านนา เป๋นบทประพันธ์อย่างนึ่ง อันนี้ ผู้ใช้นามปากกาว่าเสน่ห์กาหลง เป๋นผู้ประพันธ์ ป้อหนานต้น ราชมัน เป๋นผู้อ่าน แล้ววันนี้ก็โมทนาขอบคุณเจ้าของข้าวฮ่ำ เจ้าของข้าวฮ่ำ ขอบคุณแขกผู้มาร่วมงาน อันนี้เวลามีงานศพเนี่ย ก็เปิ้นจะเอาค่าวเนี่ย บทประพันธ์ตี้เป๋นประเภทค่าวเนี่ย ประเภทค่าว ประเภทซอเนี่ย มาอ่านในงานศพ โดยเฉพาะต๋อนกลางคืน ต๋อนใก้จะหลับจะนอน หรือใก้จะเลิกลากั๋น ฟังเทศน์ ฟังอภิธรรม สวดอภิธรรมอะไรเรียบร้อยแล้ว ก็จะกลับบ้านกลับช่องกั๋นนี่ก็พากั๋นมา คนตี้เอามาอ่านเนี่ย ก็จะอ่านให้คนทั้งหลายฟัง ขอบคุณทุกๆ คนตี้มาร่วมงาน อย่างเงี้ยนะ อันนี้เป๋นประเพณีอย่างนึ่ง คือในงานศพนะ และนอกจากนี้ก็ยังจะมีก๋านมอบรางวัล หรือว่ามอบเงินให้กับเป๋นกองทุน หน่วยงานต่างๆ ให้มารับในวันนั้นด้วย เช่นกองทุนการศึกษาให้เด็ก กองทุนการทำงานให้กับผู้ใหญ่ ตี้ช่วยก๋านช่วยงานในงานศพหรือว่างานอื่นๆ ก็จัดเป๋นรางวัล เรียกมาก็รับทีละคน ทีละคน ทีละคนก็มอบให้ไป เนี่ย อันนี้ก็เป๋นประเพณีอีกอย่างนึ่งของทางภาคเหนือ ก็จะไม่เหมือนกั๋น ทั้งภาคกลาง ทั้งภาคอีสาน ภาคใต้ก็มีเหมือนกั๋นทุกภาคเลย แต่ก๋านทำก๋านให้จะไม่เหมือนกั๋น สิ่งของต่างๆ ตี้นำมาให้เนี่ยก็จะไม่เหมือนกั๋น ดังนั้นก็กำกล่าวขอบคุณเป๋นค่าวนี่ก็จะมีคนอ่านอย่างเนี้ย อย่างคุณต้น ราชมันนี่เป๋นผู้อ่าน อ่านค่าวนี่ไม่ว่าจะไปในงานไหน ค่าวงานไหน ให้ไมโครโฟนแล้วอ่านบทประพันธ์ตี้เสน่ห์กาหลงประพันธ์ไว้นี้ เอาละ ต๋อนนี้หมดเวลาพอดี จะต้องได้นำรายการนาวาวังทองเนี่ยไปก่อน ต๋อนแรกก็ได้พูดไว้เถิงเรื่องของหลักการสี่ วิธีการหก แต่ยังไม่จบ มันมีเรื่องอื่นเข้ามาแทรก ก็ข้อตี้สาม อย่างว่าหลักการทั้งหก วิธีการทำตี้หกอย่างเนี่ย ข้อสามเพิ่มในการพิจารณาร่างกายเข้ามา แล้วก็เลื่อนข้อสามไปเป๋นข้อสี่ คือการท่องขันธ์ห้าเนี่ย รูป เวทนา สัญญา สังขาร วิญญาณ ตี้เขียนไว้ กำอธิบายต่างๆ ท่องให้หมด ขันธ์ห้า เลื่อนไปเป๋นข้อสี่ แล้วเพิ่มข้อห้ามาอีกข้อนึ่ง นั่นก็คือการเรียนรู้หรือทำความเข้าใจ ตีความหมายอธิบายความเกี่ยวกับขันธ์ห้าเนี่ย รูปเป๋นยังไง เวทนาเป๋นยังไง สัญญาเป๋นอะไร สังขารเป๋นยังไง วิญญาณเป๋นยังไง ก็จะอาศัยงานขาวดำงานศพนี่แหละ เอามาอ่านแล้วก็มาอธิบายให้กับคนทั้งหลายได้รับ ได้รู้ ได้ฟังกั๋น บางทีก็ต๋อนดึกๆ ดื่นๆ เขาอ่านมันจะเป๋นทำนองนะ อ่านเป๋นทำนอง คนอ่านเป๋นอ่านไว ก็จะฟังไพเราะเพราะพริ้ง เอาละ ต๋อนนี้ก็หมดเวลาพอดี จะต้องนำรายการจากท่านผู้ฟังไป คุณโยมสายสมรเป๋นท่านสุดท้ายเข้ามาในรายการในวันนี้ โมทนาเป๋นอย่างยิ่ง ขอนำพระไตรปิฎกลอยฟ้าไป จากผู้ฟังทั้งหลายในโลกหล้า วันต่อไปจะได้จรย้อนกลับมาสู่สถานีใหม่ให้ท่านฟัง อย่าลืมเปิดวิทยุหรือเครื่องรับโทรศัพท์โมบายคอมพิวเตอร์ผัง ยูทูบ เฟซ เพจ ไลน์ ให้ดังๆ เพื่อชมฟังรายการวันต่อไป ขอทุกท่านมีความสุขทุกคืนวัน นำธรรมะประกอบการงานทั้งหลาย เช่นขยันทำงานทางวาจากาย ใจขวนขวายกิจการงานนานา บำเพ็ญสาธารณประโยชน์ เว้นสิ่งที่มีโทษโหดเยี่ยมสา ประกอบแต่กรรมดีมีราคา แสวงหาเงินทองครองใจคน เสียสละพลทรัพย์นับมากน้อย ไม่ให้ล้านก็ให้ร้อยไม่ด้อยผล เอื้อคนรวยช่วยคนยากฝากคนจน ให้ทุกคนเท่ากันมาตรฐานเดียว ขอเจริญพร